إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، ބަންގިއާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ފައްޓާފަ އޮންނާނީ. އަދި މިއަދު ބަންގީގެ ވާހަކަ އަޅުގަނޑުމެން ފްރޭމް ކުރުމަށްޓަކާ ފުރަތަމަ ސުވާލަކީ، ބަންގިއަށް ފަހުގަ ޤަމަތް ދެވުމުން ދެން ޤަމަތް ދިނުމާ ނަމާދު ކުރަން ފެށުމާ ދެމެދުގަ ދިގު މުއްދަތެއް ފާއިތުވެގެން ގޮސް އެކަމުގަ ވާނަމަ އަނެއްކާވެސް އަލުން ޤަމަތް އިޢާދަ ކުރާނީހޭ ނުވަތަ ހަމަ ކުރީ ޤަމަތުގެ މައްޗަށް ނަމާދު ކުރަން ފައްޓާނީ ހެއްޔޭ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ، ޤަމަތް ދިނުމަށް ފަހުގަ ކޮންމެވެސް ބޭނުމެއް ޖެހިގެން ނަމާދު ކުރުން ލަސްވެ ފަސްވި ކަމުގަ ވިޔަސް އަލުން ޤަމަތް ދޭކަށް ނުޖެހޭނެ. ހަމަ ކުރިން ދެވިފައިވާ ޤަމަތުގެ މައްޗަށް ނަމާދު ކުރާނީއޭ. އޭގެ ދަލީލަކީ ޘާބިތު އަލް ބުނާނީ އޭނަޔާ ސުވާލު ކުރެވުނީ، ނަމާދު ޤާއިމް ކުރެވުމަށް ފަހުގަ މީހަކު ވާހަކަ ދެއްކުމުން ދެން ހަދާނީ ކިހިނެއްތޯ؟ ޘާބިތުލް ބުނާނީއަކީ ތާބިޢީ ބޭކަލުން ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް. ޘާބިތުލް ބުނާނީ ވިދާޅުވަނީ، އަނަސް އިބްނު މާލިކް ރަޟިޔަﷲ ޢަންހު އަހަރުމެންނަށް ވަނީ އެކަމާ ބެހޭގޮތުން ޚަބަރު ދެއްވާފައޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ، قال، އަނަސް އިބްނު މާލިކް ވިދާޅުވަނީ، أقيمت الصلاة فعرض للنبي صلى الله عليه وسلم رجل فحبسه بعدما أقيمت الصلاة. އަނަސް އިބްނު މާލިކް ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދުފުޅު ކުރައްވަން ފެއްޓެވުމުގެ ކުރީގަ، އެކަމަށް ޤަމަތް ދެވުމުގެ ފަހުގަ، އެކަލޭގެފާނު ނަމާދުފުޅު ކުރަން ފެއްޓެވުމުގެ ކުރީގަ މީހަކަށް އައިސް އެކަލޭގެފާނާ ބައްދަލުކޮށް ވާހަކައެއް ދެއްކެވުމަށް އެދުމުން، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އޭނަޔާ ވާހަކަ ދެއްކުމަށްޓަކާ އެކަހެރިވެވަޑައިގެން، އެއްފަރާތަކަށް ޖެހިވަޑައިގެން އޭނަޔާ ވާހަކަ ދައްކަން މަޑުކުރެއްވިއޭ. ދެން މި ވާހަކަ ދެއްކުމުގަ ގިނަ ފުދޭވަރެއްގެ ވަގުތެއް ފާއިތުވެގެން ދިޔައީ. ދެން އަނަސް އިބްނު މާލިކް މި އިޝާރަތް ކުރައްވަނީ، ނުވަތަ ޘާބިތުލް ބުނާނީ މި އިޝާރަތް ކުރައްވަނީ، އަނަސް އިބްނު މާލިކް މި ޙަދީޘަށް ޙަވާލާ ދެއްވާ، މި ވާހަކައަށް ފަހުގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަޑައިގެން ނަމާދު ކުރެއްވީ ހަމަ ކުރިން އެ ދެވުނު ޤަމަތުގެ މައްޗަށް، އެގޮތަކަށް ވެސް އަލުން ޤަމަތް ދެވުނީކީ ނޫން. ދެން ހަމަ އަނަސް އިބްނު މާލިކްގެ އެހެން ޙަދީޘެއްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، أقيمت الصلاة والنبي صلى الله عليه وسلم يناجي رجلا في جانب المسجد فما قام إلى الصلاة حتى نام القوم. އަނަސް އިބްނު މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ނަމާދަށް ޤަމަތް ދެވުނު އިރުގަ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ދުވަހެއްގަ ނަމާދަށް ޤަމަތް ދެވުނު އިރުގަ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިސްކިތުގެ އެއްފަރާތުގަ މީހަކާ ވާހަކަފުޅު ދައްކަވަން ހުންނެވިއޭ. އަދި އެމީހަކު ރަސޫލުﷲ ފާނާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވާހަކަ ދައްކަން ބޭނުންފުޅުވާތީވެ، ރަސޫލުﷲ ފާނު އެ މީހާގެ ވާހަކަ މެދުކަނޑާލަން ބޭނުންވެވަޑައިނުގަންނަވަނީ. އެހެންވީމަ އެ ވާހަކަ ދެއްކުމުގަ އެކަލޭގެފާނު ދެމިހުންނެވިއޭ. ނަމާދަށް އައިސް ތިބި މީހުންނަށް ނިދި އައިސްމަށްދާންދެން، ނަމާދަށް އައިސް ތިބި މީހުންނަށް ނިދި ޖެހުމަށްދާންދެން އެ ވާހަކަ ދިގުދެމިގެން ދިޔައީ. ހަމަ އެކަލޭގެފާނު ބޭނުންފުޅުވެވަޑައި ނުގެންނެވި އެއްކަލަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ވާހަކަ ދައްކާ މީހާ އޭނަ އެ ދައްކާ ވާހަކަ މެދުކަނޑާލާކަށް. އެހެންވީމަ އެކަލޭގެފާނު އޭނަ އެ ދައްކާ ވާހަކަ ދައްކާ ނިމެންދެން މަޑުކުރެއްވި. އެހެން މީން ވެސް އިނގެނީ އެއްކަލަ ޤަމަތް ދެވުމަށް ފަހުގަ މި ޤަމަތަށް ފަހުގަ ނަމާދު ކުރުން ލަސްވީ ކަމުގަ ވިޔަސް އަނެއްކާ އަލުން ޤަމަތް ދިނުމެއް ނެތްކަން. އަދިވެސް އެހެން ޙަދީޘެއްގަ ހަމަ އަބޫ ހުރައިރާ ރިވާކުރައްވަނީ، އަދި ކުރިން ދެންނެވުނު ފުރަތަމަ އަނަސްގެފާނުގެ ފުރަތަމަ ޙަދީޘަކީ އެއީ އަބޫ ހުރައިރާ، އިމާމް ބުޚާރީ ރިވާކުރައްވާފަ ޙަދީޘެއް. ދެން ދެވަނަ މި ދެންނެވުނު އަނަސް ބިން މާލިކް ދެވަނަ ޙަދީޘަކީ ހަމަ އިމާމް ބުޚާރީ ރިވާކުރައްވާފަ ޙަދީޘެއް. ދެން އަލްއިމާމް ބުޚާރީއާ އަދި އިމާމް މުސްލިމް ރަޙިމަހުމުﷲ މި ބޭފުޅުން ރިވާކުރައްވާ އަބޫ ހުރައިރާގެ ފަރާތުން ރިވާކުރައްވާ ޙަދީޘްފުޅެއް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، أن رسول الله صلى الله عليه وسلم خرج وقد أقيمت الصلاة وعدلت الصفوف حتى إذا قام في مصلانا، حتى إذا قام في مصلاه انتظرنا أن يكبر، انتظرنا أن يكبر. انصرف قال على مكانكم، فمكثنا على هيئتنا حتى خرج إلينا ينطف رأسه ماء وقد اغتسل. އަބޫ ހުރައިރާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ނުކުމެވަޑައިގެންނެވި އަދި ރަސޫލުﷲގެފާނުގެ ގެކޮޅުތައް ނުވަތަ އެކަލޭގެފާނުގެ ކޮޓަރިކޮޅުތައް މިހުންނަނީ މިސްކިތާ ގުޅިފަ. އެހެންވީމަ އެކަލޭގެފާނު ކޮޓަރިކޮޅު ސީދާ މިސްކިތަށް ނުކުމެވަޑައިގެންނެވި ގޮތަށް މިހުންނަނީ. އެހެންވީމަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ނުކުމެވަޑައިގެންނެވީ ނަމާދަށް ޤަމަތް ދެވުމުން. ދެން ނަމާދަށް ޤަމަތް ދެވުމުން އެކަލޭގެފާނު ނުކުމެވަޑައިގެން މީސްތަކުން އެމީހުންގެ ސަފްތައް ވެސް އެއްވަރުކޮށް ހަމަހަމަކުރުމަށްފަހުގަ އެކަލޭގެފާނު ވަޑައިގެން އެކަލޭގެފާނު ނަމާދު ކުރައްވާ ތަނުގަ، އިމާމު ނަމާދު ކުރައްވާ ތާނގަ މި ހުއްޓިވަޑައިގަތީ. ހުއްޓިވަޑައިގަތުމުން އަބޫ ހުރައިރާ ވިދާޅުވަނީ، އަހަރުމެން އިންތިޒާރުކޮށްގެން ތިބީ އެކަލޭގެފާނު ތަކްބީރު ވިދާޅުވުމަށް، ތަކްބީރަތުލް އިޙްރާމް، ޙަރަމް ބަންނަ ތަކްބީރު ވިދާޅުވުމަށް، އެ ތަކްބީރުގެ އަޑު އެއްސެވުމަށް ހުރިހާ އެންމެން އިންތިޒާރުކޮށްގެން މިތިބީ. އެހެން ތިއްބާ އެކަލޭގެފާނު ރުޖޫޢަ ވަޑައިގެންނަވަނީ. އަނބުރާ އެކަލޭގެފާނު ކޮޓަރިކޮޅު ނުވަތަ އެކަލޭގެފާނު ގެކޮޅަށް ވަޑައިގެންނަވަނީ. ވަޑައިގެންނަވަމުން މި ވިދާޅުވަނީ، ތިބޭކަލުން ތިޔަ ތިބި ތާނގަ ތިއްބަވާށޭ. ތިބޭކަލުން ތިޔަ ތިއްބެވި ތާނގަ ތިއްބަވާށޭ. ދެން އަބޫ ހުރައިރާ ވިދާޅުވަނީ އަހަރުމެން އެ ތިބި ގޮތަށް ތިބި ތާނގަ ތިބީމޭ. ދެން އިރުކޮޅަކުން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އާދެ، ވަގުތު ފާއިތުވީ ފަހުން ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަނެއްކާވެސް މިސްކިތަށް މި ނުކުމެވަޑައިގެންނަވަނީ. ނުކުމެވަޑައިގެންނެވިއިރުގަ އެކަލޭގެފާނުގެ ބޯފުޅުން ބޮލުގެ އިސްތަށިފުޅުތަކުން ފެން ތިކިތައް ފައިބާ. އަދި އެކަލޭގެފާނު މި ނުކުމެވަޑައިގެންނެވީ ފެންވެރިވުމަށްފަހުގަ، ނުވަތަ ހިނައިގެންނެވުމަށްފަހުގަ. އެހެންވީމަ މިތާނގަ ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދަށް ނުކުމެވަޑައިގެންނެވި ފަހުން އެކަލޭގެފާނަށް މި ހަނދުމަފުޅުވީ އެކަލޭގެފާނު ޖުނުބުވެވަޑައިގެން ހުންނެވިކަން. އެހެންވީމަ އެކަލޭގެފާނު ޖުނުބުވެވަޑައިގެން ހުންނެވިކަން ހަނދުމަފުޅުވުމުން އަލުން ވަޑައިގެން ހިނައިގެންނަވައިގެން ވަޑައިގެން މި ނަމާދު ކުރެއްވީ. ނަމާދު ކުރެއްވިއިރުގަ އެކަލަ ކުރީގެ ޤަމަތުގެ މައްޗަށް ނަމާދު ކުރެއްވީ. ހަމަ އެއްގޮތަކަށްވެސް އަލުން ޤަމަތް ދެއްވާފަކާ ނޫން. އެހެންވީމަ މިއިން އެނގޭ އެއްޗަކީ ޤަމަތް ދިނުމަށްފަހުގަ ސަބަބެއް މެދުވެރިވެގެން ނަމާދު ފެށުން ފަސްވީ، ފަސްވީ ކަމުގައި ވިޔަސް އަނެއްކާ އަލުން ޤަމަތް ދޭކަށް ނުޖެހޭނެ، ހަމަ ކުރިން ދެވުނު ޤަމަތުގެ މައްޗަށް ނަމާދު ކުރެވޭނެ. ދެން ޤަމަތް ދެވުމުން މީހުން ސަފް ހެދުމަށް ތެދުވާނީ ކޮންއިރަކުތޯ؟ ޤަމަތް ދެވުމުން މީހުން ސަފް ހެދުމަށް ތެދުވާނީ قد قامت الصلاة ގޮވާލެވިއްޖިއްޔާ. އެއީ އިބްނުލް މުންޛިރު ރަޙިމަހުﷲ އަނަސް އިބްނު މާލިކް ކިބައިން ރިވާ ކުރައްވަނީ، أنه كان يقوم إذا قال المؤذن قد قامت الصلاة. އަދި އިބްނުލް މުންޛިރު ރިވާ ކުރައްވަނީ އަނަސް އިބްނު މާލިކް ކިބައިން ރަޟިޔަﷲ ޢަންހު، އެ ބޭބޭފުޅުން މުއައްޛިން قد قامت الصلاة ގޮވާލެވުމުން ސަފްތަކަށް ތެދުވަޑައިގަންނަވަނީ. قد قامت الصلاة ގޮވާލެވުމުން ސަފަށް ތެދުވުމުގެ ބޭނުމަކީ، ނަމާދަށް ފެށުމުގެ ކުރީގަ ސަފްތައް ތަރުތީބުކޮށް، ހަމަހަމަކޮށް، އެއްވަރުކޮށް، ސަފްތަކުގެ މެދުގަ ތިބޭ އެއްވެސް ހުސްތަނެއް އޮތްޖެނަމަ، އެ ހުސްތަން ފިލުވާލާ މިކަހަލަ ކަންތައް ކުރުމަށް ވަގުތު ދިނުން. އެމަ قد قامت الصلاة ގޮވާލެވުމުން އެއީ އެވީ މީސްތަކުން ތެދުވާން. އެހެންނަމަވެސް، އިމާމް މީހާ މިސާލަކަށް ޤަމަތް ދެވުނުއިރުގަ ނެތްކަމުގަ ވާނަމަ، ކޮންމެހެން ތެދުވާކަށް ނުޖެހޭނެ. އެމަ ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޞްޙާބު ބޭކަލުންނަށް އިރުޝާދު ދެއްވާފަ އޮންނަނީ، އެކަލޭގެފާނު ވަޑައިގެންނެވުމުން، އެކަލޭގެފާނު އެބޭފުޅުންނަށް ފެނިވަޑައިގަތުމުން ތެދުވުމަށް، ސަފްތައް ހެއްދެވުމަށް ތެދުވަޑައިގަތުމަށް. އެއީ އެކަލޭގެފާނުގެ ކޮޓަރިކޮޅުން އެކަލޭގެފާނު ނުކުމެވަޑައި ނުގަންނަވަންޏާ، ހަމަ ޤަމަތް ދެވުނު ކަމުގައި ވިޔަސް ތިއްބަވަން. ދެން ނަމަވެސް އެކަލޭގެފާނު ވަޑައިގަންނަވާތަން ފެނިއްޖިއްޔާ ދެން ތެދުވަޑައިގަންނަވަން. އެހެންވީމަ މިސާލަކަށް އިމާމް މީހާ ޤަމަތް ދެވުމުން ދިޔަ ވަގުތުގަ މިސާލަކަށް އޭނަ ވުޟޫ ކުރުމަށްޓަކާ ނުވަތަ ކޮންމެސް ކަމަކަށްޓަކާ އެއްފަރާތަކަށް ޖެހިލި، އެހެންވީއިރު އިމާމް މީހާ ނެތް. އިމާމް ނަމާދު ކުރާ މީހާ އެތާނގަ ޙާޟިރުވެ ނެތް. އެހެން ވެއްޖިއްޔާ، قد قامت الصلاة ގޮވާލެވުނު ކަމުގައި ވިޔަސް ކޮންމެހެން ތެދުވާކަށް ނުޖެހޭނެ. އެކަމަކު އިމާމް މީހާ ޙާޟިރު ހުރި ކަމުގައި ވާނަމަ، قد قامت الصلاة ގޮވާލެވުމުން އޮތީ ތެދުވެ ސަފްތައް އެއްވަރުކޮށް ހަމަ ކުރުމުގެ ވަގުތު އައިސް ޖެހިފަ. ދެން ސަފްތަކުގެ ވާހަކަ އައިމަ ކޮންމެސް ބޭފުޅަކު ކުރިން އަޅުގަނޑު ދެންނެވުނު ވާހަކަޔަކާ ބެހޭގޮތުން ސުވާލު ކުރެއްވި. ކުރީގެ ދުވަހެއްގަ އަޅުގަނޑަށް ދެންނެވިއްޖެ މި ސަފްތައް އެއްވަރު ކުރަމުން ދާއިރުގަ އެންމެ ރަނގަޅު ގޮތަކީ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އިވޭ މި ހަމައެކަނި ދިވެހިރާއްޖޭގަ އެކަނި ނޫން ކަންނޭނގެ އެހެންތާވެސް މިހެން ކަންތައް އޮންނާތީ ކަންނޭނގެ ފޮތްފޮތުގެ ވާހަކަ ލިޔެފަ ހުންނާނީ. އެންމެ ރަނގަޅު ގޮތަކީ އަދި މިހާ އިމާމުން ބައެއް ފަހަރަށް ބައެއް އިމާމުން އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދޭ ފަދައިން ސަފްތައް ހަދާނީ އިމާމް މީހާޔާ ދިމާލުން ދެފަރާތް ހަމަހަމަވެގެން ދާ ގޮތަށޭ. މިއަށްވުރެ ރަނގަޅު ގޮތަކީ ސަފްތައް ފުރަތަމަ ކަނާތްފަރާތް ފުރިހަމަކޮށްފަ، ދެން އޭގެ ފަހުގަ ވާތްފަރާތް ފުރިހަމަ ކުރުމޭ. މި އޮންނާނީ ދެންނެވިފަ. ކޮންމެއަކަސް އެކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރައްވަނީ އިތުރު ތަފްޞީލެއް. ކޮންމެއަކަސް އަޅުގަނޑު އެ ވާހަކަ ނެގީ القول المبين في أخطاء المصلين ކިޔާ ފޮތަކުން. އެ ފޮތުގެ މުއައްލިފަކީ މަޝްހޫރު ޙަސަން ސަލްމާން ކިޔާ ޖޯޑުންގެ ޢިލްމުވެރިއެއް، ޙަދީޘް ޢިލްމުވެރިއެއް، މި ޒަމާނުގެ ޢިލްމުވެރިއެއް. ނުވަތަ އޭނަގެ ފުރިހަމަ ނަމަކީ އަބޫ ޢުބައިދާ މަޝްހޫރު އިބްނި ޙަސަން އިބްނި މަޙްމޫދު އިބްނި ސަލްމާން. އަދި އޭނަގެ القول المبين في أخطاء المصلين، ނަމާދު ކުރާ އިރުގަ މީހުންނަށް ހެދޭ ކުށްތަކާ ބެހޭގޮތުން ލިޔުއްވާފަ އޮންނަ ފޮތެއް. އެ ފޮތުގެ ހަތަރުވަނަ ޗާޕު، 1997ގެ ހަތަރުވަނަ ޗާޕުން. ކޮންމެއަކަސް މި ފޮތުގަ ނަމާދު ކުރާއިރު ހެދެވޭ ކުށްތަކާ ބެހޭގޮތުން މުޅިން ހުންނާނީ. ބައެއް ފަހަރަށް އިމާމުންނަށް ހެދެވޭ ކުށްތައް، ބަންގިގޮވާ މީހުންނަށް ހެދެވޭ ކުށްތައް، މައުމޫމުން ނަމާދު ކުރާ މީހުންނަށް ހެދެވޭ ކުށްތައް. މިގޮތުން އޭނަ ވިދާޅުވަނީ ބައެއް އިމާމުންނަށް ކުރެވޭ ކުށްތަކުގެ ތެރޭގަ އެމީހުން އަދި އިމާމުންނަށް މައުމޫމުން ސަފު ހަދަމުން ދާ އިރުގަ، އެމީހުން ކަނާތް ފަރާތް ފުރާލަމުން ދާ އިރުގަ، އެމީހުން ބައެއް ފަހަރަށް މައުމޫމުންނަށް ސަފުގެ ދެފަރާތް ހަމަހަމަ ކުރުމަށް ގޮވާލާ ގޮވާލުން މީ ކުށެކޭ. އާދެ، ومن أخطاء، މި އޭނަގެ މުއައްލިފްގެ ޢިބާރާތް އަޅުގަނޑު ދަންނަވާނަން، ومن أخطاء بعض الأئمة أمرهم المأمومين بعدل الصف عندما يرونهم متجهين إلى اليمين، إلى الميامن. އޭނަ ވިދާޅުވަނީ، ބައެއް އިމާމުން ކުރާ ކުށްތަކުގެ ތެރޭގަ ހިމެނިގެން ވޭ، އެމީހުން މައުމޫމުން ކަނާތް ފަރާތުގެ ސަފުގެ ކަނާތް ފަރާތަށް ގޮސް އެފަރާތް ފުރާލާން އުޅުމުން، އެ ފަރާތް ދޫކޮށްފަ ސަފުގެ ދެފަރާތް ނުވަތަ ދެކޮޅު ހަމަހަމަ ކުރުމަށް އަމުރު ކުރުން. ދެން މި ވާހަކަ ގެންނަވާފަ އޭނަ ގެންނަވަނީ އައްޝައިޚް އިބްނު ބާޒް ރަޙިމަހުﷲ ގެ ފަތުވާއެއް. އެ ފަތުވާގެ ނައްޞު އޭނަ ގެނެސްދެއްވަނީ. އޭގެ އިބްނު ބާޒް ވިދާޅުވަނީ، އާދެ، އިބްނު ބާޒް ވިދާޅުވަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވެފައި ވަނީ، ހުރިހާ ސަފެއްގެ ވެސް އެންމެ މޮޅުވެތިވެގެން ވަނީ އެ ސަފުތަކުގެ ކަނާތް ފަރާތްކަން. އަދި ވާތް ފަރާތަށް ވުރެން ކަނާތް ފަރާތް މޮޅު އިތުރުކަން ވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވެފައި. ވީމާ، އިބްނު ބާޒް ވިދާޅުވަނީ، ވީމާ، މީސްތަކުންނަށް ސަފުގެ ދެފަރާތް ހަމަހަމަކުރާށޭ މިހެން ބުނުން އެއީ ޝަރުޢު ކުރެވިފައިވާ ގޮތެއް ނޫނޭ. އަދި ސަފުގެ ކަނާތް ފަރާތް ވާތް ފަރާތަށްވުރެން ދިގުވެގެން ބޮޑުވެގެން ދިޔުން އެއީ މައްސަލައެއް އޮތް ކަމެއް ނޫނޭ. ސަބަބަކީ އެއީ ކަނާތް ފަރާތަކީ ވާތް ފަރާތަށްވުރެން މާ މޮޅު އިތުރުވެގެންވާ ފަރާތަކަށް ވާތީއޭ. ދެން އެހެން ވިދާޅުވެފަ އިބްނު ބާޒް މި ގެންނަވަނީ އެކަމަކު ބައެއް މީހުންގެ ތެރޭގަ ފަތުރާ ނުވަތަ ބައެއް މީހުންގެ މެދުގަ މަޝްހޫރުވެގެން އުޅޭ ޙަދީޘެއް ކަމަށް މަޝްހޫރުވެފައިވާ، من عمر مياسر الصفوف فله أجران. މާނަޔަކީ، من عمر مياسر الصفوف فله أجران، ސަފްތަކުގެ ވާތް ފަރާތް ފަޅުފިލުވާ މީހުންނަށް ދެ ދަރުމަ އޮންނާނެ. މީ ޙަދީޘެއް ގޮތުގަ މަޝްހޫރުވެފައިވާ ޢިބާރާތެއް. ދެން ބިން ބާޒް ރަޙިމަހުﷲ ވިދާޅުވަނީ، فلا أعلم له أصلا. މީ އެއްވެސް އަސްލެއް އޮތް ޙަދީޘެއް ކަމަކަށް ތިމަންނަ ދެނެވަޑައިގެން ނުވަމޭ. ދެން އޭނަ ވިދާޅުވަނީ، والأظهر أنه موضوع. ބޮޑަށް ލަފާކުރެވޭ ގޮތަކީ، ބޮޑަށް ބުރަވެވޭ ގޮތަކީ އެއީ މައުޟޫޢު ޙަދީޘަކަށް ވުމޭ. ދެން އެފަހުގައި އޭނަ ވިދާޅުވަނީ، މި ޙަދީޘަކީ އެއީ ބޮޑަށް ބުރަވެވޭ ގޮތަކަށް މައުޟޫޢު ޙަދީޘަކަށް ވާއިރު، އެ ވަޟުޢުކޮށްފަ ވަނީ ނުވަތަ ހަދާފަ ވާ ކަމަށް ބެލެވެނީ އެއީ ސަފްތަކަށް ނުވަތަ ސަފްގެ ކަނާތްފަރާތަށް، ސަފްގެ ކަނާތްފަރާތް ފުރާލުމަށްޓަކާ ދަހިވެތިވެ، އެކަމަށްޓަކާ ސަމާލުވުމަށް ކަންނެތްވާ މީސްމީހުންނޭ. މި ޙަދީޘް ހަދާފަ ވާ ކަމަށް ބެލެވެނީ، ސަފްގެ ކަނާތްފަރާތަށް، ސަފްތަކުގެ ކަނާތްފަރާތަށް ގޮސް އެ ބާތައް ފުރާލުމަށް ކަންނެތްވާ މީސްމީހުންނޭ. އެކަމަށް ދަހިވެތި ނުވާ، ސަފުގެ ކަނާތްފަރާތް ފުރާލުމަށް ދަހިވެތި ނުވާ، އަދި ކަންނެތްވާ މީސްމީހުންނޭ. ކޮންމެސް މީ އިބްނު ބާޒްގެ ވާހަކަފުޅު. އެހެންނަމަވެސް ފޮތުގެ މުއައްލިފް އޭނަ ފޮތުގެ ހާމިޝްގަ އޭގެ ހަވާސާގަ ވިދާޅުވޭ މިދެންނެވި، من عمر مياسر الصفوف فله أجران، އެއީ އަލްއިމާމް އިބްނު މާޖާ އޭނަގެ ސުނަނުގަ ރިވާކުރައްވާފަ ޙަދީޘެއް ކަމަށް. އެކަމަކުވެސް އިބްނު މާޖާ ޝަރަޙަ ކުރައްވާފަ އަލްއިމާމް އަލްބޫޞީރީ ވިދާޅުވަނީ، މި ޙަދީޘަކީ ޟަޢީފް ޙަދީޘެކޭ، އެ ޙަދީޘްގެ އިސްނާދަކީ ޟަޢީފް އިސްނާދެކޭ. އެ ޙަދީޘްގެ ސަނަދުގަ އެބަ އުޅޭ ސުލައިމް އިބްނި އަބީ ލައިޘް ކިޔާ ރާވީއަކު، އޭނައަކީ ޟަޢީފް ރާވީއެއް. ދެން ހަމަ އެގޮތަށް އަލްއިމާމް އަލްޙާފިޡް އިބްނު ޙަޖަރު ފަތްޙުލް ބާރީގަ ވެސް މި ދެންނެވުނު ޙަދީޘް މީ އޭގެ އިސްނާދުގަ މައްސަލައެއް އުޅޭ ޙަދީޘެއް ކަމަށް އޮތީ ވިދާޅުވެފަ. އެމަ ކޮންމެހެން އެ މައުޟޫޢު ދަރަޖައަށް ނުގޮސްފާނެ. އެހެންނަމަވެސް އިބްނު ބާޒް ވިދާޅުވަނީ އެ ބޮޑަށް ލަފާކުރެވޭ ގޮތުގައި މައުޟޫޢު ޙަދީޘެކޭ. އެކަމަކު މުއައްލިފްގެ ވާހަކައިން އެބަ އެނގޭ މައުޟޫޢަށްވުރެން ތަންކޮޅެއް ސަހަލު ހިސާބެއްގަ އޮތް ޙަދީޘެއްކަން. އެހެންނަމަވެސް ޟަޢީފް ޙަދީޘެއް. ކޮންމެއަކަސް މި ޙަދީޘް އެއީ ޟަޢީފް ޙަދީޘަކަށް ވެފަ، ދެން ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސަފްތަކުގެ ކަނާތްފަރާތް މޮޅުއިތުރުކަން ސާބިތުވެފައިވާ އިރުގަ، ދެން އަޅުގަނޑުމެން ވިސްނާލާ އިރުގަ، އަބަދުވެސް އެންމެ މޮޅުއިތުރު ދަރަޖަ ލިބެން ޖެހޭނީ އިސްވެ މިސްކިތަށް އައުމުގަ އެންމެ ކުރިއަރާ މީސްމީހުންނަށް. ނުވަތަ އެންމެ ކުރިން މިސްކިތަށް އަންނަ މީހުންނަށް. އެހެންވީމަ އެންމެ ކުރިން މިސްކިތަށް އަންނަ މީހުންގެ ޙައްޤެއް ސަފްތަކުގެ ކަނާތްފަރާތް ފުރާލުން. ދެން އޭގެ ފަހުގަ ހަމަ އެ ސަފުގެ ވާތްފަރާތް ފުރާލުމަށް ފަހުގަ ދެން އަނެއް ސަފަށް ދާން ފަށަން ވާނެ. އެހެންވީމަ ފުރަތަމަ ސަފްތަކަކީ ވެސް އެއީ ކުރިން އަންނަ މީހުންގެ ޙައްޤެއް. އެހެންވީމަ ކޮންމެ ސަފެއްގެ ވެސް ފުރަތަމަ މި ފަށަނީ ކަނާތްފަރާތުން ކަމުގަ ވާނަމަ، ނުވަތަ އެންމެ މޮޅު އިތުރު ވަނީ ކަނާތްފަރާތުން ކަމުގަ ވާނަމަ، އެ އެންމެ ފުރަތަމަ އަންނަ މީހުންނަށް ލިބެން ޖެހޭނީ ކަނާތްފަރާތް، ދެން އަންނަ މީހުންނަށް ވާތްފަރާތް. ދެން ޖެހިގެން އޮންނަ ސަފް އޮންނަން ލިބެން ޖެހޭނީ މި ފުރަތަމަ ސަފް ފުރާލުމަށް ފަހުގަ ދެން އަންނަ މީހުންނަށް. އެހެންވީމަ މިގޮތުން ބަލާއިރުގަ ޙަޤީޤަތުގަ އެގޮތަކަށް ވެސް ޢަދުލުވެރިކަމެއް ނޫން. ހަމަ އެކީގަ މިސްކިތަށް އަންނަ މީހުން، އެމީހުންނަށް އެކަ ދެފަރާތް ހަމަހަމަ ކުރުމަށްޓަކާ އެއްބަޔަކު ކަނާތްފަރާތަށް ގޮސް އަނެއްބަޔަކު ވާތްފަރާތަށް ދިޔުމަކީ. އެހެންވީމަ ޙަޤީޤަތުގަ ބުއްދިއަށް ވެސް ޤަބޫލު ކުރަނީ ބޮޑަށް ސަފްތަކުގެ ދެފަރާތުން އެއްފަރާތް މަތިވެރިވާ އިރުގަ އަވަހަށް މިސްކިތަށް އައިސް، އެ ކުރިން މިސްކިތަށް އަންނަ މީހާޔަށް މޮޅު އިތުރުވެގެންވާ ބާ ލިބުން، އޭގެ ފަހުގަ އަންނަ މީހުންނަށް ވާތްފަރާތް ލިބުން. އެކަމަކު، ދެފަރާތް ހަމަހަމަ ކުރުމަށްޓަކާ ކުރިން އަންނަ ދެމީހުންގެ ތެރެއިން އެކަކު ކަނާތްފަރާތަށް ގޮސް އަނެކަކު ވާތްފަރާތަށް ދާކަމުގަ ވާނަމަ، އޭގެ ފަހުން އަންނަ މީހާ ދެން އަނެކާ ކަނާތްފަރާތް ލިބޭ ކަމުގަ ވާނަމަ އެއޮތީ ޢަދުލުވެރިކަމުން އިންސާފުން ބޭރުވެފަ. އެހެންވީމަ ކޮންމެއަކަސް މަޝްހޫރު ޙަސަން ސަލްމާން އޭނަގެ ރައުޔަކީ މި އިމާމު ސަފްތައް ހަދާއިރުގަ އިމާމް މީހާ ދިމާލުން ފައްޓާގެން ދެފަރާތް އެއްވަރުވާގޮތަށް ހެދުމަށް ގޮވާލުން އެއީ އިމާމުން ކުރާ ކުށެއް ކަމުގަ. އާދެ، ސަލްމާން، މަޝްހޫރު ޙަސަން ސަލްމާން ދެކެވަޑައިގަންނަވަނީ. ދެން ބަންގި ގޮވުމަށްފަހުގަ ބޭނުމަކާ ނުލާ މިސްކިތުން ނުކުތުން. އަދި ބަންގި ގޮވުމަށްފަހުގަ ބޭނުމަކާ ނުލާ މިސްކިތަށް ނުކުތުން އެއީ މަނާ ކުރެވިފައިވާ ކަމެއް. ބަންގި ގޮވުމަށްފަހުގަ މިސްކިތަށް އައިސް އިންނަ މީހަކު އޭނަ ޝަރުޢީ ގޮތުން މިސްކިތުން ބޭރަށް ނުކުމެގެން ދިޔުން ހުއްދަ ކުރާ ފަދަ ބޭނުމެއް ނެތިއްޖިއްޔާ އޭނަ ބޭރަށް ގޮސްގެން ނުވާނެ. އެހެން ބޭނުމެއް އޮވެދާނެ އޭނަ ބޭރަށް ދިޔުން ހުއްދަ ކުރާ. މިސާލަކަށް ވުޟޫ ގެއްލިގެން މިސްކިތުގަ ވުޟޫ ކުރާނެ ތަނެއް ނެތިއްޖިއްޔާ ގެޔަށް ގޮސް ވުޟޫ ކުރަން ޖެހޭނެ. އެހެން ޙާލަތުގަ އޭނަ ދާން ޖެހޭނެ ގެޔަށް. ނުވަތަ އޭނަ ހަނދާން ވެދާނެ އޭނަ ހިނާ ނުގަނެ ހުރިކަން، ޖުނުބުވެރިވެގެން ހިނާ ނުގަނެ ހުރިކަން. އެހެން ވެއްޖިއްޔާ އޭނަ ދާން ޖެހޭނީ، ނުކުމެގެން ދާން ޖެހޭނެ. ކުރިން ދެންނެވި ޙަދީޘްގަ ފަދައިން އަބޫ ހުރައިރާ ރިވާ ކުރައްވާ ޙަދީޘްގަ ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު މިސްކިތަށް ވަޑައިގެންނެވި ފަހުން އަންގަވަންފެށީ އެކަލޭގެފާނު ޖުނުބުވެވަޑައިގެން ވާކަން. އެހެންވީމަ އެކަލޭގެފާނު ވަޑައިގެން ހިނާ ޠާހިރު ވަޑައިގަންނަވައިގެން އަލުން އެނބުރި މިސްކިތަށް އަރާވަޑައިގަތީ. މިފަދަ ސަބަބެއް އޮވެގެން ބަންގި ގޮވުމަށް ފަހުގަވެސް މިސްކިތުން ނުކުމެގެން ދިޔުން އެއީ މައްސަލައެއް ނޫން. އެކަމަކު މިފަދަ ބޭނުމެއް ނެތި ބަންގި ގޮވުމަށް ފަހުގަ މިސްކިތުން ނުކުމެގެން ދިޔުން އެއީ މަނާ ކުރެވިފައިވާ ކަމެއް. އެއީ ޢުޘްމާން އިބްނު ޢައްފާން ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާ ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من أدركه الأذان في المسجد ثم خرج لم يخرج لحاجة وهو لا يريد الرجعة فهو منافق. އަދި އިބްނު މާޖާ ރިވާ ކުރައްވާފަ، އަދި ޝޭޚް އަލްބާނީ ޞަޙީޙް ކަމުގަ ދެކެވަޑައިގަންނަވާ ޙަދީޘެއް. އަދި ޢުޘްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާ ޙަދީޘްގަ ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، މިސްކިތުގަ މީހަކު އިންދާ ބަންގީގެ އަޑު އޭނަޔާ ހިސާބަށް ފޯރާފަ، އަދި ބަންގި ގޮވިއިރުގަ މިސްކިތުގަ އިން މީހަކު އޭނަ މިސްކިތުން ނުކުމެގެން ދިޔައީ ބޭނުމަކަށްޓަކާ ކަމުގަ ނުވެފަ، އަދި ނުކުމެގެން ދިޔުމަށްފަހުގަ އޭނަ ރުޖޫޢަވުމުގެ ނިޔަތުގަ ވެސް ނޫން ކަމުގަ ވާނަމަ އޭނަޔަކީ މުނާފިޤެކޭ. އަދި މިސްކިތުގަ އިންއިރުގަ، މިސްކިތުގަ އޭނަ އިންދާ ބަންގި ގޮވާފި، ދެން އޭނަ މިސްކިތުން ބޭރަށް ދިޔައީ އެއްވެސް ބޭނުމަކު ނޫން، ޙާޖަތަކު ނޫން. ދެން މިސްކިތުން ބޭރަށް އޭނަ ދިޔައީ އަލުން އެނބުރި މިސްކިތަށް އައުމުގެ ނިޔަތަކު ވެސް ނޫން. އެހެން ވެއްޖިއްޔާ އެމީހަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްގަ ބަޔާން ކުރައްވަނީ އެއީ މުނާފިޤެކޭ. އެހެންވީމަ އެފަދައިން ކަންތައް ކުރާނީ މުނާފިޤުންނޭ. އެހެންވީމަ މުނާފިޤަކު ކަމުގަ ނުވިޔަސް އެފަދައިން ކަންތައް ކުރާ މީހާގަ ހުރީ މުނާފިޤުންގެ ސިފަ. މުނާފިޤުން ކަންތައް ކުރާ ގޮތަށް އޭނައަށް އެ ޢަމަލު ކުރެވުނީ. އެހެންވީމަ އޭނަ މުނާފިޤެއް ކަމުގަ ހިމެނިގެން ހިނގާދާނެ. އެހެންވީމަ މުނާފިޤެއް ކަމުގަ ހިމެނިގެން ހިނގާދާނެތީވެ މިފަދަ ޢަމަލުތަކުން އަޅުގަނޑުމެން ރައްކާތެރިވެ ދުރުހެލިވާން ޖެހޭނެ. ދެން ހަމައެގޮތަށް ސަޢީދު އިބްނުލް މުސައްޔިބްގެ ކިބައިން، ސަޢީދު އިބްނުލް މުސައްޔިބަކީ ތާބިޢީ ބޭކަލުންގެ ތެރެއިން އަރާ ހުންނެވި ބޭފުޅެއް. ތާބިޢީ ބޭފުޅުންގެ ތެރެއިން އެންމެ ދޮށީ ބޭބޭފުޅުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް. އެކަމަކު އަޞްޙާބު ބޭފުޅެއް ނޫން. އެކަމަކު ސަޢީދު އިބްނުލް މުސައްޔިބްގެ ޙަދީޘްތަކަކީ، މާނައަކީ ޞަޙާބީގެ ނަންފުޅު ޛިކުރު ކުރުމަކާ ނުލާ ސަޢީދު އިބްނުލް މުސައްޔިބް ރަސޫލުﷲ ޙަދީޘް ކުރެއްވި، ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ވިދާޅުވެފަ ރިވާ ކުރައްވާ ޙަދީޘްތަކަކީ ވެސް ބައެއް ޢިލްމުވެރިން ހަމަ އެ ބަލާގަންނަވާ، އެއަށް ޢަމަލު ކުރައްވާ ޙަދީޘްތަކެއް. އެހެންވީމަ ސަޢީދު އިބްނުލް މުސައްޔިބް ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم قال: لا يخرج من المسجد أحد بعد النداء إلا منافق، إلا أحد أخرجته حاجة وهو يريد الرجوع. ސަޢީދު އިބްނުލް މުސައްޔިބް ރިވާ ކުރައްވާ ގޮތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ބަންގިއަށް ފަހުގަ މިސްކިތުން ނުކުންނަ މީހާ އެއީ މުނާފިޤެއް ކަމުގަ މެނުވީ ނުވޭ. ބަންގި ގޮވުމަށް ފަހުގަ، އެއީ ނަމާދު ކުރުމުގެ ކުރީގަ، ބަންގި ގޮވުމަށް ފަހުގަ، ނަމާދު ކުރުމުގެ ކުރީގަ މިސްކިތުން ނުކުންނަ މީހާ އެއީ މުނާފިޤެއް ކަމުގަ މެނުވީ ނުވޭ. އެއީ ބޭނުމަކު ޖެހިގެން އެ ބޭނުން ފުއްދުމަށްޓަކާ ނުކުތް މީހާ ފިޔަވައޭ. އަދި ބޭނުމަކު ޖެހިގެން ބޭނުމަކު ނުކުތް މީހާ ފިޔަވާ، އަދި އޭނަ އެނބުރި ރުޖޫޢަވާން ޤަޞްދުކޮށްގެން ނުކުތް މީހާ ފިޔަވައޭ. ބޭނުމަކު ޖެހިގެން ނުކުތް ކަމުގަ ވެސް އޭނަގެ ނިޔަތް އޮންނަން ޖެހޭނެ އަވަހަށް އެކަންތައް ފުއްދާފަ އަވަހަށް އައުމަށްޓަކާ. އަދި ބޭނުމަށް ވާން ޖެހޭނެ މި ޖަމާޢަތް، އަދި ޖަމާޢަތަށް ގޮވާލަމުން ދަނިކޮށް، އެ ކޮންމެހެން ވެސް ކޮށް ނިންމަން ޖެހޭ ފަދަ އާޖެންޓް ކަމަކަށް ވާން ޖެހޭނެ. މިސާލަކަށް މިދެންނެވި ފަދައިން ހިނާގަންނަން ޖެހިފައިވާ މީހެއް، އޭނަ ހިނާގަނެގެން ނޫނީ ނަމާދެއް ނުކުރާނެ، އެހެންވެއްޖެ ހިނާގަތުމަށްޓަކާ އޭނަ ނުކުމެގެން ދިޔައީ. ނުވަތަ ޤަޟާ ޙާޖަތް ކުރަން ޖެހިފައިވާ މީހެއް، އޭނަ އެކަން ކުރުމަށްޓަކާ ނިކުމެގެން ދިޔައީ. ނުވަތަ އެނޫން ވެސް ވަރަށް މުހިންމު ސަބަބަކަށްޓަކާ، މިސާލަކަށް އޭނަ ދުނިޔަވީ އެހެން ސަބަބެއް ވެސް އާސާން، މިސާލަކަށް އޭނަ ހަނދާންވީ އޭނަ ގޭގަ މިސާލަކަށް އަލިފާން އުނދުނެއް ރޯކޮށްފަ އާދެވުނު ހަނދާން ތަޅުލާފަ. އެހެންވެއްޖެޔާ އޭގެ ސަބަބުން ގެއްލުމެއް ލިބިދާނެ ކަމަށްޓަކާ ގޮސް އެ ނިއްވާލާފަ އައުން. އެހެންވީމަ އެކަމަށްޓަކާ، އެ ޙާޖަތަކަށްޓަކާ ނުކުމެގެން ދާއިރުވެސް އޭނަގެ ނިޔަތް އޮންނަން ޖެހޭނެ އެނބުރި އައުން. އަދި އެ ދާއިރުގަ އެފަދައިން ޤަބޫލު ކުރެވޭ ފަދަ ޙާޖަތެއް އޮންނަން ޖެހޭނެ. އެހެން ނޫނީ ވިއްޔާ މިފަދައިން ނުކުންނަ މީހަކީ އެއީ މުނާފިޤެއް ކަމުގަ ނުވަތަ މުނާފިޤުން ކުރާ ޢަމަލުތައް ކުރާ މީހެއް ކަމުގަ ބެލެވިގެން ދާނެ. އެހެންވީމަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އެއް ދުވަހެއްގަ މިސްކިތުގަ އިންނަވަނިކޮށް، އަބޫ ޝަޢުޘާ ކިޔާ ތާބިޢީ ބޭކަލަކު ރިވާ ކުރައްވަނީ، كنا قعودا في المسجد مع أبي هريرة. އަބޫ ހުރައިރާ އެކީގަ ތިމަންމެން މިސްކިތުގަ އެއް ދުވަހެއްގަ ތިބީމުއޭ. فأذن المؤذن. ދެން މުއައްޛިން ބަންގި ގޮވައިފިއޭ. فقام رجل من المسجد يمشي. އެކަމު ދެން މިސްކިތުގަ ތިބި މީހުންގެ ތެރެއިން މީހަކު ބޭރަށް ނުކުމެ ހިނގާފަ ދާން ފަށާފިއޭ. فأتبعه أبو هريرة بصره حتى خرج من المسجد. އަބޫ ހުރައިރާ އޭނަ ދިޔައިރުގަ، އޭނަ ދަންދެން އެ މީހާ ދިމާއަށް ބައްލަވަން އިންނެވި. ބައްލަވަން އިންނަވާފަ އޭނަ ދިޔާމަ މި ވިދާޅުވަނީ، فقال أبو هريرة: أما هذا فقد عصى أبا القاسم صلى الله عليه وسلم. ފަހެ މި މީހާ ދަންނާށޭ، އެ މީހާ ހަމަ ޔަޤީނުންވެސް އަބުލް ޤާސިމް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އުރެދިއްޖެ. އެމާ، އޭގެ މާނައަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބައިން އަމުރު ކުރައްވާފަ، ބަންގި ގޮވުމަށް ފަހުގަ މިސްކިތުން ނުކުމެގެން ނުދިއުމަށް. އެމާ އެފަދައިން ދާ މީހަކު އޮތީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުރެދިފަ. މި ދެންނެވުނު މި ފަހުގެ ޙަދީޘް، އަބޫ ހުރައިރާގެ ޙަދީޘް އެއީ އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަ ޙަދީޘެއް. ކޮންމެއަކަސް ބަންގި ގޮވުމަށް ފަހުގަ ނަމާދު ނުކޮށް، މިސްކިތުން ނުކުމެގެން ދިޔުން އެއްގޮތަކަސް އެދެވިގެންވާ ކަމެއް ނޫން. އެކަމަށްޓަކާ ހަމަ ރަނގަޅު އެކަށޭނެ ސަބަބެއް ނެތް ކަމުގަ ވާނަމަ. ދެން ފާއިތުވެފައިވާ ނަމާދުތަކަށް ބަންގި ގޮވުން ނުވަތަ މީހަކު އެކަހެރިކޮށް ހުރެގެން ކުރާ ނަމާދުތަކަށް ބަންގި ގޮވުން. މިސާލަކަށް މީހަކު އޭނަ ފުރަތަމަ ޖަމާޢަތް ފާއިތުވެގެން ދިޔައީ. ދެން އޭނަ ނަމާދަށް އައިއިރުގަ ޖަމާޢަތް ނިމިއްޖެ. އަދި ފުރަތަމަ ޖަމާޢަތުގަ އެ ޖަމާޢަތަކީ އެއީ ފުރަތަމަ ޖަމާޢަތް ކަމަށް ވާއިރު، އެ ވަޤުތު ވަނުމުން ފުރަތަމަ ބަންގި ގޮވާފަ ދެން ޤަމަތް ދީފަ މި ޖަމާޢަތް ކުރެވުނީ. އެހެންވީމަ ދެން ފުރަތަމަ ޖަމާޢަތް ނިމުމަށްފަހުގަ ދެން އަންނަ މީހާ ބަންގި ގޮވާނެހޭ ނުވަތަ ނޫންހޭ މީ ސުވާލަކީ. ޝާފިޢީ މަޛްހަބުގަ، ޝާފިޢީ މަޛްހަބުގެ އެންމެ ބުރަވެ ރައުޔު، މާނައަކީ ޝާފިޢީ މަޛްހަބުގަ އޮންނަ ރައުޔުތަކުން އެންމެ ރާޖިޙު ކަމަށް ބެލެވޭ ރައުޔަކީ، އެއީ ބަންގިޔާ އަދި ޤަމަތަކީ ނަމާދު އަދާޔާ ކުރާ މީހާއަށްވެސް އަދި ޤަޟާޔާ ކުރާ މީހާއަށްވެސް ކޮންމެ ވަޤުތެއްގަވެސް އެއީ މުސްތަޙައްބު ކަމެއް. އަދި ނަމާދު އަދާ ކުރި ކަމުގަ ވިޔަސް، މާނައަކީ ފުރަތަމަ ޖަމާޢަތް ނިމޭ ފަހުން މީހަކު މިސްކިތަށް އަންނަނީ. އެހެންވިޔަސް އޭނައަށްޓަކާވެސް ބަންގިވެސް އަދި ޤަމަތްވެސް އެއީ މުސްތަޙައްބު ކަމެއް. އަދި ނަމާދު ފާއިތުވެގެން އެ ނަމާދު ޤަޟާ ކުރާ ކަމުގަވެސް، އަދި ނަމާދު ޤަޟާ ކުރުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދާނަން މި ބައި ނިންމާފަ. އެމަ ނަމާދު އަދާ ކުރާ އިރުގަ ފުރަތަމަ ޖަމާޢަތް ނިމުނު ފަހުން މީހަކު މިސްކިތަށް އައިސިއްޔާ އޭނައަށްޓަކާ އެބައޮތް ބަންގި ގޮވާ އަދި ޤަމަތް ދިނުން. މި ޝާފިޢީ މަޛްހަބުގެ މުސްތަޙައްބުގައި. ޙަންބަލީ މަޛްހަބު ވެސް މިހާ ދާދި ގާތްކުރާނެ އަޅުގަނޑުމެން އެއްދާނަން. އެކަމަކު، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ވެސް ވިދާޅުވަނީ، މީހަކު އައިސް އޭނަ ޖަމާޢަތް ނިމުނު ފަހުން، ފުރަތަމަ ޖަމާޢަތް ނިމުނު ފަހުން އައިސް ނަމާދު ކުރާ އިރުގަ އޭނަ އެކަނި ކަމުގަ ވިޔަސް، ނުވަތަ އެހެން މީހުންނަކާ އެކީގަ ކުރި ކަމުގަ ވިޔަސް، އޭނަ ބަންގި ގޮވުމާ ޤަމަތް ދިނުން އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެކޭ. އެކަމަކު ބަންގި އޭނަ ގޮވާ އިރުގަ އޭނަ ބަލަން ޖެހޭނެ އަޑު، އެ ބަންގީގެ އަޑު އިވޭ މީހުންނަށް އޮޅުން ނާރާ ފަދަ ގޮތަކަށް އެކަން ކުރުމަށް. ބަންގީގެ އަޑު އިވޭ މީހުންނަށް އޮޅުމެއް އަރާ ފަދަ ގޮތަކަށް އެކަން ހިނގާނެ ކަމަށް ބިރު ހީވަންޏާ، މާނައަކީ މިސާލަކަށް މީހުންނަށް ހީވެދާނެ އަނެއްކާ އަނެއް ނަމާދުގެ ވަޤުތު ޖެހުނީއޭ، މީހަކު އައިސް ބާރަށް ބަންގި ގޮވަން ހެދީމަ. އެހެންވީމަ އެހެން ވެއްޖިއްޔާ އެ ޙާލަތުގަ އެގޮތަށް އޭނަ ބަންގި ގޮވައިގެން ނުވާނެ. މީސްތަކުންނަށް އޮޅުން އަރާ ފަދަ ގޮތަކަށް ބަންގި ގޮވައިގެން ނުވާނެ ބާރަށް. އެހެން ވެއްޖިއްޔާ އޭނަ އަޑު މަޑުކޮށް ބަންގި ގޮވާނެ. ދެން ޙަންބަލީ މަޛްހަބުގެ މީހުން، ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން އެބޭފުޅުން ވެސް ވިދާޅުވަނީ، ދެ ނަމާދެއް ޖަމާ ކުރާ ކަމުގަ ވީ ކަމުގަ ވިޔަސް، ދެ ނަމާދެއް ޖަމާ ކުރި ކަމުގަ ވިޔަސް، މިސާލަކަށް ދަތުރުގަ އުޅޭ މީހަކު ޖަމާ ކުރަނީ. އެހެން ވިޔަސް ވެސް އެ ނަމާދުގެ ތެރެއިން އެ ފުރަތަމަ ކުރާ ނަމާދުގެ ކުރީގަ ބަންގި ގޮވުން އެއީ އޭނައަށްޓަކާ މުސްތަޙައްބު ކަމެކޭ. އަދި އޭގެ ފަހުގަ ކޮންމެ ނަމާދަކަށްޓަކާ ޤަމެއް ދިނުން އެއީ މުސްތަޙައްބު ކަމެކޭ. މީ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ހަމަ ތާއީދު ކުރައްވާ ގޮތް. ކޮންމެއަކަސް ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ ވާހަކަ އަދި މީ ފާއިތުވެފައިވާ ނަމާދެއް ނޫން، އެކަމަކު ދަތުރުމަތީގަ ކުރާ ނަމާދެއް ނޫން، ރަށުގަ ހުރެގެން ކުރާ ނަމާދު. އޭނަ ފުރަތަމަ ޖަމާޢަތް ފާއިތުވީ ފަހުން އޭނަ ނަމާދު ކުރަނީ. އެމަ އޭނައަށްޓަކާ މި ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ބަންގިޔާ ޤަމަތާ އޭނައަށްޓަކާ މުސްތަޙައްބޭ. ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ އަދި އަލްއިމާމް އިބްނު ޤުދާމާ އަލްމަޤްދިސީ، އަލްމުޣްނީގެ މުއައްލިފް، އޭނަ ވިދާޅުވަނީ މީހަކު މިސްކިތަށް އާއިރުގަ އެ މިސްކިތުގަ ނަމާދު ކުރެވި ނިމިއްޖެ ކަމުގަ ވާނަމަ، ދެން އޭނައަށްޓަކާ ދެގޮތެއް އެބައޮތޭ. އޭނަ ބޭނުންވެއްޖިއްޔާ ބަންގި ގޮވާފަ ޤަމަތްވެސް ދެވިދާނެ. ނުވަތަ އޭނަ ބޭނުންވެއްޖިއްޔާ ކުރިން އެ ގޮވުނު ބަންގި، އެކަލަ ފުރަތަމަ ޖަމާޢަތަށްޓަކާ ގޮވުނު ބަންގިޔާ ޤަމަތުގެ މައްޗަށް، އެއީ އޭގެ މައްޗަށް ބަލާފަ އޭނަ ހަމަ ނަމާދަށް ފެއްޓިދާނެ. ބަންގިޔާ ޤަމަތާ، ބަންގި ނުގޮވާ ޤަމަތްވެސް ނުދީ ނަމާދަށް ފެއްޓިދާނެ. އެހެން މިތާނގަ މިއޮތީ އޭނަ ބޭނުން ގޮތެއް. ދެން މި އެބޭފުޅުން ދަލީލު ނަންގަވަނީ އަޘްރަމް އާ ސަޢީދު ބިން މަންޞޫރާ ރިވާކުރައްވާ، އަނަސް ބިން މާލިކް ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާކުރައްވާ ޙަދީޘްގަ، ރިވާކުރައްވާ ޚަބަރެއްގަ މިއޮންނަނީ، އަނަސް ބިން މާލިކް އެއްދުވަހެއްގަ މިސްކިތަށް ވަޑާގެންނަވަނީ، أنه دخل مسجدا قد صلوا فيه. އަނަސް ބިން މާލިކް ވަޑާގެންނަވަނީ މިސްކިތަކަށް، ވަޑާގެންނެވިއިރުގަ މިސްކިތުގަ މިހާރު ޖަމާޢަތްކޮށް ނިމިއްޖެ. ދެން އެކަލޭގެފާނު މީހަކަށް މި އަމުރު ކުރައްވަނީ ބަންގި ގޮވުމަށް. فأمر رجلا فأذن بهم. އަނަސް ބިން މާލިކް ނަމާދުކޮށް ނިމުނު ފަހުން އެކަލޭގެފާނު މި އަމުރު ކުރައްވަނީ މީހަކަށް ބަންގި ގޮވުމަށް. ދެން އެމީހަކު ބަންގި ގޮވަނީ. ބަންގި ގޮވުމުން فأقام فصلى بهم في جماعة. ބަންގި މީހަކު ލައްވާ ގޮއްވެވުމަށް ފަހުގަ، ދެން އަނެއްކާ ޤަމަތް ދެއްވުމަށް ފަހުގަ އަނަސް ބިން މާލިކް ޖަމާޢަތަކާގެން ނަމާދު ކުރައްވަނީ. މި ފުރަތަމަ ޖަމާޢަތް ނިމިގެން ހިނގައްޖެ، އެ ޖަމާޢަތުގެ ކުރީގަ ބަންގިޔާ ޤަމަތާ ވެސް ނިމިގެން ހިނގައްޖެ. އެކަމަކު އަނަސް ބިން މާލިކް އަނެއްކާވެސް އަލުން ބަންގި ގޮއްވާފަ، އަނެއްކާ ޤަމަތް ދެއްވާފަ، އަނެއްކާވެސް އަލުން މި ޖަމާޢަތުގަ ނަމާދު ކުރެއްވި. އެހެންވީމަ މި އިނގެނީ ފުރަތަމަ ޖަމާޢަތަށްޓަކާ ގޮވޭ ބަންގިޔާ ޤަމަތަށް ފަހުގަވެސް، ބަންގިވެސް ބޭނުންވެއްޖެ ކަމުގަ ވާނަމަ، ބަންގިވެސް ގޮވިދާނެ، ޤަމަތްވެސް ދެވިދާނެ. އެހެން ދެން މި ރައުޔަށް ތާއީދު ކުރައްވަނީ ޙަސަން، އައްޝަޢުބީ، އައްނަޚަޢީ ބޭބޭފުޅުން ވެސް. އަދި ޢުރުވާ ވެސް ވިދާޅުވަނީ، إذا انتهيت إلى مسجد قد صلى فيه ناس. ޢުރުވާ ބިން ޒުބައިރު، ޢުރުވާ ވިދާޅުވަނީ، މީސްތަކުން ނަމާދުކޮށް ނިމިފާވާ މިސްކިތަކަށް ތިބާޔަށް ދެވިއްޖިއްޔާ، فإن أذانهم وإقامتهم تجزي عمن جاء بعدهم. އެމީހުން ކުރިން ގޮވި ބަންގިޔާ، އެމީހުން ކުރިން ދިން ޤަމަތަކީ އެއީ ހަމަ ތިބާއަށްޓަކާ ވެސް އޮތް ބަންގިޔަކީ އަދި ޤަމަތަކީ. އެހެންވީމަ އިތުރަށް ބަންގި ގޮވުމެއް ނެތޭ. އެހެންވީމަ ޙަންބަލީ މަޛްހަބުގަ މި ބޭފުޅުން މި ވިދާޅުވަނީ، އެ ނަމާދަށް އަންނަ މީހާ ބޭނުންވެއްޖިއްޔާ އޭނަ ބަންގި ގޮވިދާނެ، ޤަމަތް ދެވިދާނެ. އެކަމަކު ބޭނުންވެއްޖިއްޔާ ބަންގި ވެސް ނުގޮވާ ޤަމަތް ވެސް ނުދީ، ކުރީގެ ބަންގީގެ މައްޗަށް، ކުރީގެ ޤަމަތުގެ މައްޗަށް ހަމަ ނަމާދު ފެށިދާނެ. ދެން މި ބޭބޭފުޅުން ވެސް، އަދި ޚާއްޞަކޮށް އަލް ޙަސަން ބަޞްރީ ވިދާޅުވަނީ، ބަންގި ގޮވާއިރުގަ މީސްތަކުންނަށް އޮޅުމެއް އަރާފާނެ ކަމުގެ އެއްވެސް ކަހަލަ އިޙްތިމާލެއް އޮތްޖިއްޔާ، އެ ބަންގި ގޮވަންވާނީ މަޑުންނޭ. އަދި އަލް ޙަސަން އަލް ބަޞްރީ އޭނަ ވިދާޅުވަނީ، فإذا أذن فالمستحب أن يخفي ذلك. ބަންގި ގޮވާ ކަމުގަ ވާނަމަ އެންމެ މުސްތަޙައްބު ގޮތަކީ، އެންމެ އެދެވިގެންވާ ގޮތަކީ އެ ބަންގި އެގޮތަކަސް މީހުންނަށް ނީވޭ ފަދަ ގޮތަކަށް ގޮވުމޭ. އެކީއްވެގެންތޯ މީސްތަކުން އިވިއްޖިއްޔާ ހީވެދާނެ އަނެއްކާ އަނެއް އެހެން ވަގުތެއް ޖެހުނީއޭ. އެހެންވީމަ، أنه يخفي ذلك ولا يجهر به. ފާޅު ނުކޮށް ސިއްރުގަ އެ ބަންގި ގޮވުމޭ، لئلا يغر الناس بالأذان في غير محله. އެއީ ބަންގި ގޮވަން ނުޖެހޭ މަޙައްލެއްގަ ބަންގި ގޮވުމުގެ ސަބަބުން އެ މީސްތަކުންނަށް އޮޅުން އަރާދާނެތީއޭ. ދެން މިކަންތައް މިވަނީ ކޮން މިސްކިތެއްގަތޯ؟ އެ މިސްކިތްތަކުގަ އިމާމް ރާތިބަކު ނުހުންނަ މިސްކިތްތަކުގަ. މާނަޔަކީ އެ މިސްކިތާ ޙަވާލުވެ، އެ މިސްކިތް ބެލެހެއްޓުމަށްޓަކާ ވަޒީފާއެއް ގޮތުން އޭނަ މުސާރަ ދީފަ މިސްކިތް ބެލެހެއްޓުމަށްޓަކާ އިމާމަކު ނުހުންނަ މިސްކިތްތަކުގަ. އިމާމް ރާތިބޭ މިކިޔަނީ ފިޤުހުގަ އެއީ މިސްކިތް ބެލެހެއްޓުމަށްޓަކާ އެމީހާޔާ ރަސްމީ ގޮތުން ޙަވާލު ކުރެވިފާ މީހަކު މި އިމާމަކު ހުންނަ މިސްކިތްތައް. އެއީ ވަރިހަމަ ސަރުކާރުން ހިންގާ މިސްކިތެއް ކަމުގަ ވާނަމަ ސަރުކާރުން އޭނަ ޙަވާލު ކޮށްފަ ނުވަތަ މިސާލަކަށް މި އަޅުގަނޑުމެންގެ އިސްލާމީ ދުނިޔޭގަ ބައެއް ޤައުމުތަކަށް އަދަދަށް ދާންދެން ވެސް މިހާރު ވެސް ހުންނާނެ ބައެއް ޖަމްޢިއްޔާތަކުން ހިންގާ މިސްކިތްތައް. އެފަދަ މިސްކިތްތަކުން މިސްކިތުގެ ވެރިން، އެ މިސްކިތް ވެރިން މިދަނީ މިސްކިތް ހިންގާ މީހުން ވަކި މީހަކާ ޙަވާލުކޮށްފަ މިސްކިތު ކަންތައް ބެލެހެއްޓުމަށް ޙަވާލުކޮށްފަ ހުންނަ އިމާމަކު ހުންނަ ކަމުގަ ވާނަމަ އޭނަގެ ހުއްދަ ނެތި އެއްވެސް ގޮތަކަށް ވެސް ބަންގިވެސް ގޮވާގެން ނުވާނެ، ޤަމަތްވެސް ދީގެން ނުވާނެ. އެހެންވީމަ މި ދެންނެވި ފަދައިން ބަންގި ގޮވުމާ ޤަމަތް ދިނުމާ މި އަންނަނީ ހަމަ ހުޅުވާލެވިފާ މިސްކިތްތަކުގަ، އެ މިސްކިތަށްޓަކާ ވަކި އިމާމް ރާތިބެއް ނޫންނަ މިސްކިތްތަކުގަ، އެ މިސްކިތަށް މީހަކު ވަގުތު ޖެހުމުން މުސްލިމުންގެ ތެރެއިން ކޮންމެވެސް މީހަކު އައިސް ތަޠައްވުޢުގެ ގޮތުން ވޮލަންޓަރީ ކޮށްގެން ބަންގި ގޮވާ ޤަމަތް ދީ ނަމާދު ކޮށް ހަދަން ހުންނަ މިސްކިތްތަކުގަ. އެހެން އިމާމް ރާތިބަކު ހުންނަ މިސްކިތްތަކުގަ އެމީހާޔާ ބެހޭ ކަމެއް އެ ބަންގި ގޮވުމަކީ. ދެން އެހެން މީހަކު ބަންގި ގޮވަންޏާ އޭނަގެ ހުއްދަ ލިބެން ޖެހޭނެ. އަދި ކޮބާތޯ؟ ޢިލްމުވެރިން މި ވިދާޅުވަނީ، އިމާމް ރާތިބް މިދެންނެވި މިސްކިތާ ޙަވާލުވެ ހުންނަ އިމާމު ހުންނަ ޙާލަތުގަ އެ މީހާ ނޫނީ، އެ އިމާމް ރާތިބް ނޫނީ، ނުވަތަ އޭނަ އިޒުނަ ދޭ ފަރާތެއް ނޫނީ އެގޮތަކަށް ބަންގި ގޮވާގެން ނުވާނެ. ހަމައެކަނި ބަންގި ގޮވަން ޖެހެނީ އޭނަ ނުވަތަ އޭނަ ޙަވާލު ކުރާ މުއައްޒިނަކު ނުވަތަ އޭނަގެ އިޒުނަ ލިބިގެން. ދެން ހަމައެކަނި ޙާލަތަކީ ނަމާދު ވަގުތެއް އެ ބަންގި ގޮވަން ޖެހޭ ވަގުތު، އެ ނަމާދު ކުރީކޮޅު ނަމާދުގެ ވަގުތު ވަދެގެން، ދެން ބަންގި ގޮވަން ޖެހޭ ވަގުތު ފާއިތުވެގެން ހިނގާދާނެ ކަމުގެ ބިރު އޮވެއްޖިއްޔާ، ދެން ކޮންމެ މީހަކުވެސް ބަންގި ގޮވަންވީ. އެހެން ނޫނީ ވިއްޔާ، އެގޮތަކަށް ވެސް ހަމަ ކޮންމެ މީހަކު އައިސް ކޮންމެ ފަހަރަކު ނަމާދު ކޮށްލާއިރު ބަންގި ގޮވަން ވެއްޖިއްޔާ، މީހުންނަށް އޮޅުންއަރާފާނެ. އަދި އެއީ ޙަޤީޤަތުގަ މުޅިން ފައުޟާއަކަށް ވެގެން ހިނގާދާނެ. ދެން ފާއިތުވެފައިވާ ނަމާދުތަކަށް ބަންގި ގޮވުން. ފާއިތުވެފައިވާ ނަމާދެއް ކުރާއިރުގަ ބަންގި ގޮވާނެތޯ ނުވަތަ ނޫންތޯ؟ އަދި ފާއިތުވެފައިވާ ނަމާދުގެ ތެރޭގަ މި ކުރިން ދެންނެވުނު މި ޖަމަޢު ކުރާއިރުގަ، ފަސްކޮށް ޖަމަޢު ކުރާއިރުގަ އަޅުގަނޑުމެން މިކުރަނީ އެ ނަމާދުގެ ވަގުތު ދިޔަފަހުން އެ ނަމާދާ ޖެހިގެން އޮންނަ ނަމާދުގެ ވަގުތުގަ ކުރީ ނަމާދާ މިހާރު މި ހިނގާ ވަގުތުގެ ނަމާދާ ދެ ނަމާދު މި ކުރަނީ. މިސާލަކަށް މެންދުރު ނަމާދާ ޢަޞްރު ނަމާދު ފަސްކޮށް ޖަމަޢު ކުރާއިރު ޢަޞްރު ނަމާދުގެ ވަގުތުގަ މެންދުރު ނަމާދާ ޢަޞްރު ނަމާދު މި ކުރަނީ. ހަމައެގޮތަށް މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދާ، ޢިޝާ ނަމާދުގެ ވަގުތުގަ ޖަމަޢު ކުރާ ކަމުގަ ވާނަމަ، މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު މި ކުރަނީ ޢިޝާ ނަމާދުގެ ވަގުތުގަ. އެހެންވީމަ ފަސްކޮށް ޖަމަޢު ކުރާއިރުގަ މިއޮތީ ކުރީ ނަމާދުގެ ވަގުތު މިއޮތީ ގޮސްފަ. އެހެންވީމަ މިފަދައިން ވާ ޙާލަތުގަ ނުވަތަ ޝަރްޢީ ގޮތުން ހަމަ ޤަބޫލު ކުރެވޭ ޢުޛުރެއް މެދުވެރިވެގެން މީހެއްގެ ކިބައިން ނަމާދުތަކެއް ފާއިތުވެގެން ދިޔައީ. ދެން އެ ނަމާދުތައް އޭނަ ޤަޟާ ކުރަނީ. ކުރާއިރުގަ ބަންގި ގޮވާނެހޭ ނުވަތަ ނޫންހޭ؟ އަދި މިއާ ބެހޭގޮތުން އައިސްފަ، މިއާ ބެހޭގޮތުން ޢިލްމުވެރިން ދައްކާފަ ވާހަކަތަކަށް ދިއުމުގެ ކުރީގަ، އެއާ ބެހޭގޮތުން އައިސްފަ ބައެއް ޙަދީޘްތަކަށް ބަލާލަމާ ހިންގަވާ. ފުރަތަމަ ޖަމްޢު ކުރުމުގަ ޢިލްމުވެރިން މި ބައްލަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙައްޖަތުލް ވަދާޢުގަ ކަންތައް ކުރެއްވި ގޮތަށް. އެކަލޭގެފާނު މުޒްދަލިފާގަ މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު ޖަމަޢު ކުރެއްވި ގޮތަށް. މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު އެކަލޭގެފާނު ފަސްކޮށް ޖަމަޢު ކުރެއްވި ކުރުމުގަ ބަންގިޔާ ޤަމަތާ މެދު ކިހިނެއްތޯ ޢަމަލު ކުރެއްވީ؟ ތިން ގޮތަކަށް އެބައޮތް ޙަދީޘްގަ ވާރިދުވެފަ. ތިން ބޭފުޅެއްގެ ފަރާތުން ތިން ގޮތަކަށް ރިވާޔަތްތައް އައިސްފަ އެބައޮތް. ދެން އޭގެ ތެރެއިން ވަރަށް ގިނަ ޢިލްމުވެރިން މި އިޚްތިޔާރު ކުރައްވަނީ ޖާބިރު ބިން ޢަބްދިއްލާހި ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތް. އެކަލޭގެފާނު ވިދާޅުވަނީ، ޖާބިރުގެފާނު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم جمع بين المغرب والعشاء بمزدلفة بأذان وإقامتين. މުޒްދަލިފާގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު ޖަމަޢު ކުރެއްވީ އެއް ބަންގިޔާ ދެ ޤަމަތުންނޭ. އެއް ބަންގި ދެން ދެ ޤަމަތުން މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު ޖަމަޢު ކުރެއްވީ. މާނަޔަކީ އެއް ބަންގި ގޮވާލެއްވުމަށްފަހުގަ ދެން ކޮންމެ ނަމާދަކަށް ވެސް ޤަމަތެއް. މީ ޖާބިރުގެފާނުގެ ރިވާޔަތް. ދެން ޖާބިރުގެފާނުގެ ރިވާޔަތް ބޮޑަށް ޢިލްމުވެރިން މި ބުރަވެވަޑައިގަންނަވަނީ. އެކަމަކު ބައެއް ޢިލްމުވެރިން އެ ބުރަވެވަޑައިގަންނަވާ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ މި ރިވާޔަތަށް ވެސް. ދެން އެބައޮތް ޢަބްދުﷲ ބިން ޢުމަރުގެ ރިވާޔަތެއް. ޢަބްދުﷲ ބިން ޢުމަރުގެ ރިވާޔަތުގަ މި އޮންނަނީ އެގޮތަކަށް ވެސް ބަންގި ނުގޮއްވައޭ. އެކަމަކު ދެ ޤަމަތް ދެއްވި ވާހަކަ. ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ރިވާޔަތުގަ މި އޮންނަނީ ދެ ބަންގިޔާ ދެ ޤަމަތާ ގެންނެވި ވާހަކަ. މާނަޔަކީ ބަންގި ވެސް ދެފަހަރު ގޮވާލެއްވި ވާހަކަ، ޤަމަތް ވެސް ދެފަހަރު ދެއްވުނު ވާހަކަ. އެހެންވީމަ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ރިވާޔަތް މި ތަރްޖީޙު ކުރައްވަނީ މި ސުބުލުއްސަލާމްގެ މުއައްލިފް އަލްއަމީރު އައްޞަންޢާނީ ރަޙިމަހުﷲ. އެއީ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ރިވާޔަތުގަ މި އޮންނަނީ ދެ ބަންގި އޮތްކަން ސާބިތުކޮށްދީފަ. ދެން އެހެން ރިވާޔަތުގަ ޖާބިރުގެފާނުގެ ރިވާޔަތުގަ މި އޮންނަނީ އެއް ބަންގި ސާބިތުކޮށްދީފަ. ޢަބްދުﷲ ބިން ޢުމަރުގެ ރިވާޔަތުގަ މި އޮންނަނީ ބަންގި މުޅިން ނަފީކޮށްފަ. ދެން އުޞޫލުލް ފިޤުހުގެ ހަމަތަކުގެ މަތިން ބަލާއިރުގަ އަބަދުވެސް ކަމެއް ސާބިތުވުމާ ނަފީވުމާ ޖަމާވެއްޖިއްޔާ ނުވަތަ ދޭތި ފުށުއަރާ ކަމުގަ ވާނަމަ އަބަދުވެސް މި ސާބިތުވާ ކޮޅު ގަދަ ކުރެވޭނީ. އެހެންވީމަ އެގޮތުން ބަލާއިރު ޙަޤީޤަތުގަ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ރައުޔު މި ތަރްޖީޙު ކުރެވޭނީ. އެހެންނަމަވެސް ގިނަ ޢިލްމުވެރިން މި އިޚްތިޔާރު ކުރައްވަނީ ޖާބިރުގެފާނުގެ ރައުޔު. އެހެންވީމަ ޝާފިޢީ މަޛްހަބުގަ ވެސް ގިނަ ފާއިތުވެފައިވާ ގިނަ ނަމާދުތަކެއް އެ ޤަޟާ ކުރާ އިރުގަ އެ ހުރިހާ ނަމާދަކަށް ވެސް އެއް ބަންގި ގޮވާނީ، ފުރަތަމަ ބަންގި. ދެން އޭގެ ފަހުގަ ކޮންމެ ނަމާދަކަށް ޤަމަތު ދިނުމަށް ފަހުގަ ނަމާދު ކުރާނީ. މި އިސްކޮށް ޖަމަޢު ކުރުމުގަ ރަސޫލުﷲ ކަންތައް ކުރުމާ ބެހޭގޮތުން އައިސްފަ ޙަދީޘްގަ މިދެންނެވި މުޒްދަލިފާ ކަލޭގެފާނު ކަންތައް ކުރެއްވި. ދެން އެކަލޭގެފާނު ނަމާދެއް ފާއިތުވެގެން އެކަލޭގެފާނު ކުރެއްވިއިރުގަ ބަންގިޔާ ބެހޭގޮތުން އައިސްފަ ޙަދީޘްގަ، އަބޫ ސަޢީދު އަލްޚުދްރީ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާކުރައްވާ ޙަދީޘްގަ، ޚަންދަޤް ހަނގުރާމާގަ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން މި މަޝްޣޫލު ވެވަޑައިގަތީ މުޝްރިކުންގެ ކިބައިން، މުޝްރިކުންގެ އެތައް ޤަބީލާތަކެއް އައިސް މަދީނާ ވަށާލީމާ، އެ މަދީނާ ޙިމާޔަތްކުރުމަށް ކަންތަކުގަ ބޭބޭފުޅުން މި މަޝްޣޫލު ވެވަޑައިގަންނަވަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އަދި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން، މުހާޖިރު ބޭކަލުން، އަންޞާރު ބޭކަލުން. ދެން މި މަޝްޣޫލު ވެވަޑައިގަންނަވުމުގެ ސަބަބުން އެބޭބޭފުޅުންނަށް ގެއްލިގެން ދިޔައީ މެންދުރު ނަމާދާ، ޢަޞުރު ނަމާދާ. ދެން މެންދުރު ނަމާދާ، ޢަޞުރު ނަމާދާ ގެއްލިގެން ގޮސް މި ނަމާދުތައް މި ކުރެއްވީ މަޣްރިބް ނަމާދުގެ ވަގުތު ވަން ފަހުން. ދެން މިކަންތައް މި ހިނގީ ހަނގުރާމާގެ ވަގުތުގަ މި ކުރަން އޮންނަ ޞަލާތުލް ޚައުފްގެ ޙުކުމް ބާވާލެއްވުމުގެ ކުރީގަ. ޞަލާތުލް ޚައުފް މި ހަނގުރާމާގެ ޙާލަތުގަ ހަމަ ނަމާދުގެ ވަގުތުގަ ނަމާދު ކުރަން ޖެހޭނެ ޞަލާތުލް ޚައުފްގެ ޙުކުމްތައް ބާވާލެއްވުމުން. އެހެންވީމަ ޞަލާތުލް ޚައުފްގެ ޙުކުމް ބާވާލެއްވުމުން ހަނގުރާމަ މަތީގަ އަޅުގަނޑުމެން ހަނގުރާމަ ކުރަމުން ދާއިރުގަވެސް ހަމަ ހަނގުރާމާގެ މައިދާނުގަ ތިބެގެން ނަމާދު ކުރާނެ ކަން އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާފަ، އެކަން އޮތީ ނިންމާފަ. އެހެންވީމަ މިކަން މި ޙުކުމް ބާވާލެއްވުމުގެ ކުރީގަ ދިމާވި ކަމެއް މިކަމަކީ، ޚަންދަޤް ހަނގުރާމާގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން މަޝްޣޫލު ވެވަޑައިގަންނަވުމުގެ ސަބަބުން އެބޭފުޅުންނަށް މެންދުރު ނަމާދާ، ޢަޞުރު ނަމާދާ ގެއްލިގެން ގޮސް އެބޭފުޅުން މިކަންތައް މި ކުރެއްވީ މަޣްރިބް ނަމާދުގެ ވަގުތުގަ. މަޣްރިބް ނަމާދުގެ ވަގުތުގަ އެބޭފުޅުން ނަމާދު ކުރެއްވިއިރުގަ ކިހިނެއްތޯ ކަންތައް ކުރެއްވީ؟ އަބޫ ސަޢީދު އަލްޚުދްރީ ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، شغلنا المشركون الخندق، شغلنا المشركون يوم الخندق. ޚަންދަޤުގެ ދުވަހުގަ މުޝްރިކުން އަހަރެމެން މަޝްޣޫލު ކުރިޔޭ. ވާކި މުޝްރިކުން އެމީހުން އަހަރެމެން، މުސްލިމުންނަށް ޙަމަލާ ދޭން އައުމުގެ ސަބަބުން މުސްލިމުން މަޝްޣޫލު ވެގެން ދިޔަ. އެހެންވީމަ މުޝްރިކުން އެ ސަބަބުވެރި ކުރުވީ މުސްލިމުންގެ މަޝްޣޫލުވުން. شغلنا المشركون يوم الخندق عن صلاة الظهر حتى غربت الشمس وذلك قبل أن ينزل في القتال ما نزل. އަބޫ ސަޢީދު ވިދާޅުވަނީ، ޚަންދަޤުގެ ދުވަހުގަ މެންދުރު ނަމާދު ކުރުމުން މުސްލިމުން މަޝްޣޫލު ކުރުވިޔޭ، ކާފަރުން މުސްލިމުން މަޝްޣޫލު ކުރުވިޔޭ. މެންދުރު ނަމާދު ކުރުމުން، ވާކި މެންދުރު ނަމާދު ދޫކޮށްލާފަ، މި ހަނގުރާމާގެ ކަންތަކުގަ މަޝްޣޫލު ވުމަށް އެމީހުން އަހަރެމެންނަށް މަޖުބޫރު ކުރުވިޔޭ. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ، ދެން އިރު އޮއްސުމަށް ދާންދެން މި މަޝްޣޫލުވުން ދެމިއޮތޭ. އަދި މިކަން މިވީ ހަނގުރާމަޔާ ބެހޭގޮތުން މި ބާވާލެވުނު އާޔަތްތައް ބާވާލެވުމުގެ ކުރީގައި. އަދި ދެން މި ޙަދީޘްގަ އަބޫ ސަޢީދު އަލްޚުދްރީ މި ބަޔާންކޮށްދެއްވަނީ، فأمر رسول الله صلى الله عليه وسلم بلالا فأقام صلاة الظهر. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބިލާލްގެފާނަށް އަމުރު ކުރެއްވި ޤަމަތް ދެއްވުމަށްޓަކާ. فأقام صلاة الظهر. މެންދުރު ނަމާދަށްޓަކާ ޤަމަތް ދެއްވި. فصلاها كما كان يصليها لوقتها. ދެން ހަމަ އެކަލޭގެފާނު މެންދުރު ނަމާދުގެ ވަގުތުގަ މެންދުރު ނަމާދު ކުރައްވާ ފަދައިން މެންދުރު ނަމާދު ކުރެއްވި. ثم أقام للعصر. ދެން ޢަޞްރު ނަމާދަށް ޤަމަތް ދެއްވި. فصلاها كما كان يصليها في وقتها. ދެން ހަމަ ޢަޞްރު ނަމާދުގެ ވަގުތުގަ ޢަޞްރު ނަމާދު ކުރައްވާ ފަދައިން އެކަލޭގެފާނު ޢަޞްރު ނަމާދު ކުރެއްވި. ثم أذن للمغرب فصلاها في وقتها. ދެން އޭގެ ފަހުގަ މަޣްރިބް ނަމާދަށްޓަކާ ބަންގި ގޮވާލެވުނީ. ގޮވާލެވުމަށް ފަހުގަ މަޣްރިބް ނަމާދު މި ކުރެއްވި. މިތާނގަ މި ޙަދީޘްގަ މި ހަމަ މި ދެން ޞައްޙަ ޙަދީޘެއް. އެއީ އިމާމް އަޙްމަދާ އިމާމް އައްނަސާއީ ރިވާ ކުރައްވާފަ ޙަދީޘެއް، ޝޭޚް އަލްބާނީ ޞައްޙަ ކަމަށް ދެކެވަޑައިގަންނަވާ ޙަދީޘެއްގެ ބައެއް މި ދެންނެވީ. މި ޙަދީޘްގަ މިވާގޮތުން އަބޫ ސަޢީދު އަލްޚުދްރީ މި އަޅުގަނޑުމެންނަށް މި ކިޔާދެއްވަނީ، އިރުއޮއްސުމަށް ދާންދެން ކާފަރުން މުސްލިމުން މަޝްޣޫލު ކުރުވި. އެހެންވީމަ ނަމާދުވެސް ނުކުރެވިގެން ދިޔަ ފަދަ ގޮތަކަށް، ނަމާދު ކުރުމަށްވެސް ނުކުޅެދިގެން ދާ ފަދަ ގޮތަކަށް މުސްލިމުން މަޝްޣޫލުވެގެން ދިޔައީ. އެހެންވީމަ ދެން އިރުއޮއްސުމަށް ފަހުގަ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބިލާލްގެފާނަށް މި އަމުރު ކުރެއްވީ ޤަމަތް ދެއްވުމަށްޓަކާ. އެހެންވީމަ ޤަމަތް ދެއްވުމަށް ފަހުގަ މި ކުރެއްވީ މެންދުރު ނަމާދު. ދެން އަނެއްކާވެސް އަނެއް ޤަމަތް ދެއްވުމަށް ފަހުގަ މި ކުރެއްވީ ޢަޞްރު ނަމާދު. ދެން ޢަޞްރު ނަމާދު ކުރުމަށް ފަހުގަ ދެން މި ބަންގި ގޮވާލެއްވީ، ގޮވާލައްވާފަ މި ކުރެއްވީ މަޣްރިބް ނަމާދު. އެހެން މިތާނގަ ފުރަތަމަ އެ ފާއިތުވެގެން ދިޔަ ނަމާދުތަކަށް ބަންގި ގޮވާނުލައްވާ. މީ އެއް ޙަދީޘެއް. ދެން އަނެއް ޙަދީޘަކަށް މިހާރު މިކަންތައް ވެގެން މިދިޔައީ ސަބަބެއްގެ ސަބަބުން ނަމާދު ފާއިތުވެގެން ދިޔައީ. ހަމަ އެގޮތަށް ސަބަބެއް ދިމާވެގެން ނަމާދު ފާއިތުވެގެން ދިޔަ އަނެއް ޙާދިސާއަކީ އަބޫ ހުރައިރާ ރިވާކުރައްވާ ޙާދިސާ. އަދި ޚައިބަރުގެ ހަނގުރާމައިން މުސްލިމުން ރުޖޫޢަވަމުން ދިޔަ އިރު، މުސްލިމުން ޚައިބަރުން މަދީނާއަށް ރުޖޫޢަވި ދަތުރުގަ އެބޭބޭފުޅުން ވަރުބަލިވެފާ ތިބުމުގެ ސަބަބުން ނިދި ޖެހުނީ. ނިދި ޖެހުނީމަ މި ނިދި އާދެ، އެބޭބޭފުޅުން އަވަހާރަފުޅު ލެއްޕެވުމުގެ ކުރީގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ލަޝްކަރު ބެލެހެއްޓެވުމަށް ލަޝްކަރުގެ ފާރަވެރިކަމާ މި ޙަވާލު ކުރެއްވީ ބިލާލްގެފާނާ، ބިލާލް ރަޟިޔަﷲ ޢަންހުއާ. ދެން ބިލާލްގެފާނު، އެކަލޭގެފާނު ފާރަޔަށް އިންނެވި އެރޭގަ. ފާރަޔަށް އިންނަވާފަ އެކަމަކު، ފަޖުރު ލާން ގާތްވުމުން އެކަލޭގެފާނުގެ ސަވާރީގެ އެކަލޭގެފާނު ލެނގިވަޑާގަތީ. މާނަ އެކަލޭގެފާނުގެ ޖަމަލް ނުވަތަ އަސް، އެ އަސް ނުވަތަ ޖަމަލް ބަނޑުޖަހާގެން އިންނައިރު، އެކަލޭގެފާނު ވަޑައިގެން އޭގަ ލެނގިވަޑާގެންނެވި. ލެނގިވަޑާގެންނެވިތަނާ އެކަލޭގެފާނަށް ވެސް ނިދި އައިސް ޖެހުނީ. އެހެން މި ހުރިހާ މެން ނިދާފަ މިތިބީ. ބިލާލްގެފާނު މި އިންނެވީ ފާރަޔަށް. މި ނަމާދު ވަގުތު ޖެހުނީ މީހުން ހޭލައްވަން މި އިންނެވީ ބިލާލް. އެކަމަކު ބިލާލްގެފާނަށް ވެސް ނިދި އައިސް ޖެހުނީ. ދެން އެންމެ ފަހުން ހުރިހާ އެންމެންނަށް ނިދިގެން ދެން މި ހޭލެވުނީ. ހޭލެވުނު އެންމެ ފުރަތަމަ މި ވާހަކަ، އެންމެ ފުރަތަމަ މި ހޭލެވުނީ ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ. ރަސޫލުﷲގެފާނު ހޭފުޅު ލައްވާފަ ބިލާލްގެފާނަށް ގޮވާލެއްވި. ބިލާލްގެފާނަށް ގޮވާލައްވާފަ، ބިލާލްގެފާނަށް ގޮވާލެއްވުމުން ބިލާލްގެފާނު ދެންނެވީ، ކަލޭގެފާނުގެ މައްޗަށް ވެރިވެގެން ކަންތައް އަޅުގަނޑުގެ މައްޗަށް ވެސް ވެރިވިއޭ. އާދެ، ކަލޭގެފާނުގެ މައްޗަށް ވެރިވެގެން ކަންތައް އެއީ ނިދި. ހަމަ އަޅުގަނޑުގެ މައްޗަށް ވެސް އެކަންތައް ވެރިވިއޭ. ހަމަ ބާކީ ހުރިހާ މީހުންގެ މައްޗަށް ވެސް ނިދި މި ވެރިވީ. ދެން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވާނީ މި ހުރިހާ އެންމެންގެ ވެސް ސަވާރީތައް ނަގާ، އެ ސަވާރީތަކާގެން ކުޑަ ކުޑަ ތަންކޮޅަކަށް ދަތުރު ކޮށްލުމަށްޓަކާ، ދަތުރު ކޮށްލުމަށް. ދެން ކުޑަ ކުޑަ މަސާފާޔަކަށް ދަތުރު ކޮށްލެއްވުމަށް ފަހުގަ އަނެއްކާ ދެން ހުއްޓިވަޑާގެން ހުރިހާ ބޭބޭފުޅުން ވުޟޫ ކުރެއްވުމަށް ފަހުގަ ދެން ނަމާދު ކުރައްވާނެ. ނަމާދު ކުރެއްވުމުގެ ކުރީގަ ބިލާލްގެފާނު ރަސޫލުﷲގެފާނު އަމުރު ކުރައްވާނީ ނަމާދަށް ޤަމަތް ދެއްވުމަށް. އަދި ނަމާދަށް ޤަމަތް ދެއްވުމަށް އަމުރު ކުރައްވާފަ، އަދި މި ފަތިސް ނަމާދު މި ކުރައްވަނީ، ފަތިސް ނަމާދު މި ކުރައްވަނީ އިރު އެރުމަށް ފަހުގަ. އެމަ ނަމާދަށް ޤަމަތް ދެއްވުމަށް އަމުރު ކުރައްވާފަ، ބިލާލްގެފާނު ޤަމަތް ދެއްވުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މުސްލިމުންނާގެން ފަތިސް ނަމާދު ކުރައްވާނީ. މިތާނގަ މި ޙަދީޘްގެ މިދެންނެވި ރިވާޔަތުގަ މިވަނީ ނަމާދު ކުރުމަށްޓަކާ ޤަމަތް ދެއްވި ވާހަކަ. އެކަމަކު ބައެއް ރިވާޔަތްތަކުގަ އެބައޮވޭ، فأمر بلالا فأذن وأقام فصلى، وصلى. ބިލާލްގެފާނަށް އަމުރު ކުރެއްވީ ނަމާދަށް ބަންގި ގޮވާލެއްވުމަށް. އެމަ އެއް ރިވާޔަތެއްގަ ބަންގީގެ ވާހަކަ ނެތް، އަނެއް ރިވާޔަތެއްގަ ބަންގީގެ ވާހަކަ އެބައޮވޭ. އެމަ މި ތަފާތުތައް އުޅޭތީވެ ޢިލްމުވެރިން މެދުގައި ވެސް ކޮންމެސް ވަރަކަށް ތަފާތު އުޅެނީ. އެ ތަފާތުތަކަށް ދާއިރުގަ، ކުރިން ވެސް ދެންނެވުނު ފަދައިން އިމާމް ޝާފިޢީގެ އަރިހުގަ، އަދި ނުވަތަ ޝާފިޢީ މަޛްހަބުގަ ނަމާދު ފާއިތުވެފާ މީހާއަށް ވެސް މުސްތަޙައްބު ގޮތަކީ ކޮންމެ ނަމާދަކަށް ވެސް، އަދި ނަމާދު ފާއިތުވެގެން ނަމާދު ޤަޟާ ކުރާ މީހާއަށް ވެސް އޭނަ މުސްތަޙައްބު ގޮތަކީ ބަންގި ވެސް ގޮވާފަ އަދި ޤަމަތް ވެސް ދިނުން. ނަމާދު ފާއިތުވީ ކަމުގަ ވެސް، ނަމާދު ފާއިތުވެގެން ޤަޟާ ކުރި ކަމުގަ ވެސް، ނަމާދުގެ ވަގުތު މިހާރު އޮތީ ގޮސް ނިމިފަ. އެހެންނަމަވެސް، އޭނައަށްޓަކާ މޮޅު އިތުރު ގޮތަކީ، މުސްތަޙައްބު ގޮތަކީ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އޭނަ ބަންގި ގޮވާފަ، ދެން ޤަމަތް ދީފަ، ދެން އޭނަ އެ ފާއިތުވީ ނަމާދެއް ކުރުން. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ފާއިތުވީ ނަމާދަށް އޭނަ ޤަމަތް ގޮވަން ވާނެ، އަދި ބަންގި ގޮވަން ވާނެ، އަދި އޭގެ ފަހުގަ ޤަމަތް ވެސް ދޭން ވާނެ. އެއީ ފާއިތުވީ ނަމާދު އޭގެ ވަގުތު ފާއިތުވެގެން ދިޔަ ކަމުގަ ވިޔަސް، އެ މި ގެންނަނީ ހަމަ މިހާރު މިވަގުތު ކުރެވޭ ނަމާދެއްގެ މަޤާމަށް. އެހެންވީމަ އެ ގެނައީތީވެ މިދެންނެވި ފަދައިން އެ ނަމާދަށްޓަކާ ބަންގިވެސް ގޮވާނެ، ހަމަ ޤަމަތް ވެސް ދޭނީ. އިމާމް މާލިކް އަރިހުގަ ފާއިތުވެފައިވާ ނަމާދެއް ޤަޟާ ކުރާއިރުގަ ބަންގި ގޮވާގެން ނުވާނެ، އެކަމަކު ޤަމަތް ދޭނީ. އެއީ އެބޭފުޅުން ވިދާޅުވާ ގޮތުގަ ބަންގި ގޮވާގެން ނުވާނެ ސަބަބަކީ ބަންގިއަކީ ވަގުތު ވަދެއްޖެކަން އެނގުމަށްޓަކާ ބޭނުންކުރެވޭ އިޢުލާނެއް. ވަގުތު ވަދެއްޖެކަން އެނގުމަށްޓަކާ ބޭނުންކުރެވޭ އިޢުލާނެއް މިހާރު ކުރުމުގެ ބޭނުމެއް ނެތް. ސަބަބަކީ އެ ކުރާ ނަމާދުގެ ޙަޤީޤީ ވަގުތު އޮތީ ފާއިތުވެގެން ގޮއްސަ. އިމާމް މާލިކް އަރިހުގަ ފާއިތުވީ ނަމާދަށްޓަކާ އެގޮތުގަ ވެސް ބަންގި ގޮވުމެއް ނެތް. އެހެންވީމަ އެކަލޭގެފާނުގެ އަރިހުގަ، އިމާމް މާލިކް އަރިހުގަ، މާލިކީ މަޛްހަބުގެ ފިޤުހުވެރިން އަރިހުގަ ފާއިތުވެފާ ނަމާދަކަށްޓަކާ ބަންގި ގޮވުން އެއީ މަކްރޫހު ކަމެއް. ދެން އެކަމަކު ޙަނަފީ މަޛްހަބުގަ ކުރިން ދެންނެވުނު ފަދައިން ފާއިތުވީ ނަމާދަށްޓަކާ ބަންގިވެސް ގޮވާނެ، އަދި ޤަމަތް ވެސް ދޭނެ. ދެން ބައިވަރު ނަމާދުތަކެއް ފާއިތުވެފައިވާ ކަމުގަ ވާނަމަ، ފުރަތަމަ ނަމާދަށް ބަންގި ގޮވާފަ، ދެން ހުރި ކޮންމެ ނަމާދަކަށް ޤަމަތް ދޭނީ ޙަނަފީ މަޛްހަބުގަ. ދެން ޙަންބަލީ މަޛްހަބުގަ ވެސް ހަމަ ދާދި އެގޮތަށް ފުރަތަމަ ކުރާ ނަމާދަށްޓަކާ އޭނަ ބަންގި ގޮވާނީ، އޭގެ ފަހުގަ ކޮންމެ ނަމާދަކަށް ޤަމަތް ދޭނީ. މީ ޝާފިޢީ މަޛްހަބުގެ ރައުޔަކީ. ފުރަތަމަ ނަމާދަށް، ބައިވަރު ނަމާދުތަކެއް ފާއިތުވެފައިވާ ކަމުގަ ވާނަމަ، އޭގެ ތެރެއިން ފުރަތަމަ ނަމާދަށްޓަކާ ބަންގި ގޮވާނީ، ދެން ކޮންމެ ނަމާދަށް ވެސް ހަމަ ޤަމަތް ދީފަ ކުރާނީ. ކޮންމެ ނަމާދަކަށްޓަކާ ބަންގި ގޮވުމެއް ނެތް. އަދި ދެން މީ ފާއިތުވެފާ ނަމާދަށްޓަކާ ބަންގި ގޮވުން. ދެން ނަމާދާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ކުރެވޭ ބައެއް ނޭދެވޭ ކަންތައްތައް. ދެން ބަންގިއާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ކުރެވޭ ނޭދެވޭ ބައެއް ކަންތައްތައް. ދެން ސުންނަތާ ޚިލާފް ބައެއް ކަންތައްތައް. އޭގެ ތެރޭގަ އެއްކަމަކީ، އާދެ، ދެކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަމޭނު. އެއްކަމެއް މިހާރު އަޅުގަނޑުމެންނަށް ކިޔައިގެން އިނގިއްޖެއީ، ބަންގި ގޮވުމަށްފަހުގަ މިސްކިތުން ނުކުމެގެން ދިޔުން އެއީ ސުންނަތާ ޚިލާފް ކަމެއް. އަދި ކަނޑައެޅިގެން އެކަން ނުކުރުމަށް އަމުރު އައިސްފަވާ ކަމެއް. އަދި އެކަމަށްޓަކާ ނަހީ އައިސްފަވާ ކަމެއް. ބަންގި ގޮވުމަށްފަހުގަ ބޭނުމެއް ނެތި މިސްކިތުން ނުކުމެގެން ދިޔުން. ދެން އަނެއް ކަމަކީ، ބަންގިޔާ ގުޅިގެން ސުންނަތުގަ ވާރިދުވެފަ ނެތް ނުވަތަ ޞައްޙަ ސުންނަތަކުން ސާބިތު ނުވާ ކަމެއް، ވަރަށް ގިނަ މީހުންނަށް ކުރެވޭ ކަމެއް. މީ ވަރަށް ގިނަ އިސްލާމީ ޤައުމުތަކުގެ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް މިންވަރަކަށް ފެތުރިފަވާ ކަމެއްހެން. އެއީ ބަންގި ގޮވާއިރުގަ، ބަންގީގެ ވަކި ކަލިމައެއް ކިޔާއިރުގަ މި ދެއަތުގެ ބޮޑުވާއިނގިއްޔަށް ފުމެލާފަ، ބޮޑުވާއިނގިލި ދެލޮލުގަ މިހެން ކާއްތާލުން. އަދި އެއީ އާންމު ގޮތެއްގަ އެކަންތައް ކުރާ މީހުން ކުރަނީ أشهد أن محمدا رسول الله ކީމަ އޭނަ ފުމެލާފަ މިހެން މި ލޮލުގަ ކާއްތާލާނީ. ރާއްޖެއިން ވެސް ވަރަށް މަދުން ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑަށް ފެނޭ ބައެއް މީހުން ކުރާތީވެ. މިހާރު ވަރަށް ނުފެނޭ. ކޮންމެއަކަސް މީ އެހެން ބޭރު ޤައުމުތަކުގަ ކޮށް އުޅޭ ކަމެއް. ކަމަކީ މީ ޞޫފީންނާ ގުޅިފަ އޮންނަ ކަމެއް. އެއީ އަބުލް ޢައްބާސް އަޙްމަދު ބިން އަބީ ބަކްރު އައްރައްދާދް އަލްޔަމާނީ، މީ ޞޫފީ ބޭފުޅެއް. އޭނަ ލިޔުއްވާފަ އޮންނަ މޫޖިބާތުއް ރަޙްމަ ވަ ޢަޒާއިމުލް މަޣްފިރާ ކިޔާ ފޮތުގަ އޭނަ ގެންނަވާފަ އޮންނަ ޚަބަރެއް އަލްޚިޟްރު ޢަލައިހިއްސަލާމްގެ ކިބައިން. އެ ގެންނަވާފަވާ ޚަބަރުގެ މެދު ޢިލްމުވެރިން ވިދާޅުވަނީ ފުރަތަމަ އޭގެ ސަނަދުގަ އޮތީ މުޅިން އެމީހުންގެ ޚަބަރު ނޭނގޭ ރާވީންތަކެއް، މަޖްހޫލުންތަކެއް. އެމަ މަޖްހޫލުން އުޅޭ، މަޖްހޫލުން އެންމެ މަޖްހޫލެއް ނޫން، ބައިވަރު މަޖްހޫލުންތަކެއް އޭގެ ސަނަދުގަ އުޅޭ ޚަބަރެއް. އެހެންވެއްޖެޔާ ހިސާބުން އޮތީ އެ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ އެއްޗަކަށް ނުވޭ. ދެން އޭގެ ފަހުގަ ޚިޟްރު ޢަލައިހިއްސަލާމް ކިބައިން ރިވާ މިވަނީ. ޚިޟްރު ޢަލައިހިއްސަލާމް ދެކުނު ދުށް މީހަކު، އެކަލޭގެފާނާ ބައްދަލުވި މީހަކު ނޫޅޭ. ދެން އެކަލޭގެފާނު ވިދާޅުވީ ކަމަށް މި އޮންނަނީ މި ފޮތުގަ ނުވަތަ މި ފޮތް ނޫނަސް މި ރިވާޔަތުގަ މި އޮންނަނީ، ބަންގި ގޮވާ މީހާ أشهد أن محمدا رسول الله މިހެން ކިޔާ ވަގުތުގަ، مرحبا بحبيبي وقرة عيني محمد ابن عبد الله. ބާކީ އަހަރެންގެ ގާތުގަ ލޮބުވެތި، އަދި އަހަރެން އެފަރާތަކަށް ލޯބިވާ މުޙައްމަދު އިބްނު ޢަބްދިއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މަރްޙަބާއޭ، އެފަރާތަށް އަހަރެން ތަރްޙީބު ދެމޭ މިހެން ބުނެފަ، މި ދެ ބޮޑުވާއިނގިލީގަ ކިސްކޮށްލާފަ، ދެން އެ ބޮޑުވާއިނގިލި ލޮލުގަ ޖައްސާފި މީހަކަށް އެއްގޮތަކަށް ވެސް ލޮލު ރޯގާއެއް ލޮލުގެ ބައްޔެއް ނުޖެހޭނެ. ކޮންމެއަކަސް މީ ތާކުން ތާކު ނުޖެހޭ ބާޠިލް ރިވާޔަތެއް، ބާޠިލް ޚަބަރެއް، އެއްވެސް އަސާސެއް ނެތް، ޞައްޙަ ނޫން ވާހަކައެއް. އަލްއިމާމު ސަޚާވީ މި ވާހަކަ ގެންނަވާފަ އަދި މިނޫންވެސް މިއާ ގުޅޭ ވާހަކަ ގެންނަވާފަ ވިދާޅުވަނީ، ولا يصح في المرفوع من كل هذا شيء. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އުފުލޭ ފަދަ ގޮތަކަށް، ޞައްޙަވާ ގޮތަށް އެއްވެސް ޚަބަރެއް، މިފަދަ ޚަބަރެއް އައިސްފަކާ ނުވޭ. އަލްއިމާމު ސަޚާވީ، އަލްއިމާމު އިބްނު ޙަޖަރުގެ ދަރިވަރު، ޙަދީޘް ޢިލްމުގެ މަޝްހޫރު ޢިލްމުވެރިޔާ އަލްއިމާމު ސަޚާވީ ވިދާޅުވަނީ މިފަދައިން. އެމަ ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ މީ އެގޮތަކަށް ވެސް ޞައްޙަ ޚަބަރަކުން ނުވަތަ ޞައްޙަ ސަނަދަކުން އައިސްގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން ސާބިތުވާން އޮތް ކަމެއް ނޫންކަން. އެހެންވީމަ މީ ޙަޤީޤަތުގަ ބަންގިއާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ކުރެވޭ ކުށެއް. އެއީ އެގޮތަކަށް ވެސް އޭގަ އަސްލެއް ނެތް ކަމެއް. އަދި އެފަދަ ކަމަކީ އެއީ އެކަމެއް ކުރުމުގެ ސަބަބުން ލޮލު ރޯގާ ނުޖެހޭނޭ ކަމަށް ބަލާ ޔަޤީން ކުރުން. އެހެން އެގޮތަކަށް ވެސް ކޮށްގެން ވާނެ ކަމެއް ނޫން. ދެން ބަންގިއާ ގުޅިގެން ކުރެވޭ އަނެއް ކަމަކީ، ޚާއްޞަކޮށް ހުކުރު ނަމާދުގެ ބަންގިއާ ގުޅިގެން، ހުކުރު ނަމާދުގެ ބަންގީގަ، ޙަޤީޤަތުގަ ހުކުރު ނަމާދުގެ މި އޮންނަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދުވަސްވަރުގަ އެއް ބަންގި. ޢުޘްމާނުގެފާނުގެ ދުވަސްވަރުގަ ބަންގިއެއް އިތުރުވެގެން ދިޔައީ އެ މަދީނާގެ މުޖުތަމަޢު ފުޅާވެގެން ދިޔުމުގެ ސަބަބުން މީސްތަކުންނަށް ވަގުތު ވަންކަން އެނގުމަށްޓަކާ ފަސޭހަ ގޮތެއް އެކަލޭގެފާނު ވިސްނާފަ، އެކަލޭގެފާނު ނިންމެވީ މަދީނާގެ ވަކި ހިސާބެއްގަ، މިސްކިތަކު ނޫން ވަކި ހިސާބެއްގަ ބަންގި ގޮވާލުމަށްޓަކާ. ދެން އުމަވީ ދައުލަތުގަ އަދި ޚުލަފާ ރާޝިދުންގެ ދުވަސްވަރު ދިޔަފަހުން އުމަވީ ދައުލަތުގަ މި ކުރީގެ ބަންގިވެސް މިސްކިތަށް ގެނެވުނީ. ދެން ކޮންމެއަކަސް ޢުޘްމާން ރަޟިޔަﷲ ޢަންހުގެ އެ ބަންގި ފެއްޓެވި މަސްލަހަތަކީ މީސްތަކުންނަށް ނަމާދު ވަގުތު ވަދެއްޖެކަން އަންގާދިނުން. ދެން ޙަޤީޤަތުގަ މިޒަމާނަށް ބަލާއިރުގަ އެ މަސްލަހަތު މުޅިން ނެތިގެން ހިނގައްޖެ. ސަބަބަކީ މިޒަމާނުގަ މި އަޑުގަދަ ކުރާއިން ބަންގި ފޮނުވުމުގެ ސަބަބުންނާ އަދި ރޭޑިއޯ ޓީވީން ވެސް ބަންގި ފޮނުވުމުގެ ސަބަބުން މިހާރު އެންމެންނަށް ވެސް އިނގޭނެ ނަމާދުގެ ވަގުތާ އެއްޗެތި. އެހެންވީމަ އެ ޙަޤީޤަތުގަ ދެން އެ މަސްލަހަތެއް ނެތް. ކޮންމެއަކަސް ދަންނަން މިއުޅޭ އެއްޗަކީ ހުކުރު ނަމާދުގަ ޙަޤީޤަތުގަ ނޯންނާނެ އިހު ސުންނަތެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ވަގުތު ޖެހުމުން މި ވަޑާގަންނަވަނީ މިސްކިތަށް. ވަޑާގެން އެކަލޭގެފާނު ހަމަ ވަޑާގަންނަވާ ގޮތަށް އަރާ ވަޑާގަންނަވަނީ މިންބަރަށް. ހަމަ މިންބަރަށް އަރާ ވަޑާގަތީމަ އެ މުއައްޒިން، އެ ބިލާލްގެފާނު މި ބަންގި ގޮވާލައްވަނީ. އެހެންވީމަ އެކަލޭގެފާނު ބަންގި ގޮވާލުމާ އެކީގަ ދެން އޮންނާނީ ޚުޠުބާ. އެހެންވީމަ ޚުޠުބާގެ ވަގުތުގަ އެއްވެސް މީހަކު ތެދުވެ ނަމާދު ކުރާކަށް ނުޖެހޭނެ. އެ އިހު ސުންނަތެއް ހުކުރު ނަމާދުގަ ނޯވޭ. އެހެންނަމަވެސް، އިހު ސުންނަތް ނެތްކަމުގަ ވިޔަސް ތަޙިއްޔަތުލް މަސްޖިދު އޮންނާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޚުޠުބާ ވިދާޅުވާން ހުންނެވި ވަގުތުގަ ވެސް މީހަކު އައިސް މިސްކިތަށް ވަނީމަ، އޭނަ ވަދެ އިށީނީމާވެސް ތެދުވެފަ ދެ ރަކުޢަތް ލުއިކޮށް ދެ ރަކުޢަތް ކުރުމަށް އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބައިން އަމުރު ކުރައްވާފަ. އެހެންވީމަ، ތަޙިއްޔަތުލް މަސްޖިދުގެ ދެ ރަކުޢަތް ކުރުން އެއީ ސުންނަތެއް. ދެން ބަންގިއާ ގުޅިގެން އަޅުގަނޑުމެން ތެރޭގަ ހިނގާ ނޭދެވޭ ކަމަކީ، ދެވަނަ ބަންގި ގޮވާ ވަގުތުގަ މީހަކު މިސްކިތަށް އައިސް ކަމުގަ ވާނަމަ، ނިކަން ގިނަ ފާހަގަ ކުރެވޭނެ. ބަންގި ނިމެންދެން އޭނަ ހުންނާނެ. ހުރެފަ ޚުޠުބާ ބަންގި ނިމުނީމަ މި ފަށަނީ ތަޙިއްޔަތުލް މަސްޖިދަށް. ނުވަތަ އެއީ ހުކުރު ނަމާދުގެ ސުންނަތް ކަމުގަ ވާނަމަ، ފުރަތަމަ ހުކުރު ނަމާދުގެ ސުންނަތެއް، އިހު ސުންނަތެއް ނޯވޭ. އެއީ ތަޙިއްޔަތުލް މަސްޖިދު ކަމުގަ ވާނަމަ، އޭނަ ބަންގި ގޮވަނިކޮށް އާ ކަމުގަ ވިޔަސް އަވަހަށް ބަންގި ގޮވަމުން ދިޔައިރުވެސް ދާއިރުވެސް އަވަހަށް އޭނަ ތަޙިއްޔަތުލް މަސްޖިދަށް ފަށަންވީ، ފަށާފަ އެ ލުއިކޮށް ކޮށް އަވަހަށް ނިންމާލަންވީ. އެ ކީއްވެގެންތޯ؟ ހިސާބަކީ ބަންގިއަށް އިޖާބަ ދިނުން. ކުރިން ދެންނެވި ފަދައިން ބަންގި ގޮވާއިރުގަ އެ ބަންގީގެ ކިޔާ ޒިކުރުތައް އަޅުގަނޑުމެން ވެސް ކިޔުން. މީ މުސްތަޙައްބު ކަމެއް. އެކަމަކު ޚަޠީބުގެ ޚުޠުބާ އަޑުއެހުން މީ ފަރްޟެއް، ވާޖިބެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މިސާލަކަށް މި މަޑުކުރަނީ ބަންގި ގޮވާއިރުގަ އެ ކިޔާ ޒިކުރުތައް ކިޔުމަށްޓަކާ ކަމުގަ ވާނަމަ، މުސްތަޙައްބު ކަމެއް އަދާކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަޑުކުރަނީ. އެކަމަކު އެ މަޑުކުރުމުގެ ސަބަބުން ފަރްޟެއް ފާއިތުވެގެން ދަނީ. އެހެންވީމަ، މިސްކިތަށް އައިސް ވަންނަ އިރުގަ ބަންގި ގޮވާ މީހަކަށް އާދެވިއްޖިއްޔާ، ދެން ވެސް އަވަހަށް ތަޙިއްޔަތުލް މަސްޖިދު ފައްޓާނީ. އަދި ޚުޠުބާ ކިޔަން ފެށިފަހުން އާ ކަމުގަ ވެސް އަވަހަށް ތަޙިއްޔަތުލް މަސްޖިދު ކުރާނީ. އެކަމަކު ކުރާނީ ފަހަރު ވަރަށް ލުއިކޮށް. އެހެންނަމަވެސް އޭނަ ތަޙިއްޔަތުލް މަސްޖިދު ކުރޭވަރުގެ ތަނަވަސްކަމެއް ނެތް. އެހާވެސް ފަހުން އޭނައަށް އާދެވުނީ. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އިމާމް މީހާ ولذكر الله أكبر ކިޔާ ހިސާބަށް އާދެވުނީ. އެހެންވީމަ އޭނަ ހުކުރު ނަމާދުގެ ރަކުޢަތް ފާއިތުދާނެ ކަމުގެ ބިރު އެބައިން. އެހެންވެއްޖެއްޔާ ދެން ތަޙިއްޔަތުލް މަސްޖިދު ކުރުމެއް ނެތް. އެކަމަކު ތަޙިއްޔަތުލް މަސްޖިދު ކުރެވޭ ވަރުގެ ވަގުތު އޮތް ކަމުގަ ވާނަމަ، ތަޙިއްޔަތުލް މަސްޖިދު ކުރުން އެއީ މޮޅު އިތުރު ވާ ގޮތަކީ. އެހެންވީމަ ބަންގި ގޮވަނިކޮށް މީހަކަށް އާދެވިއްޖިއްޔާ، އޭނަ ބަންގިއަށްޓަކާ އިންތިޒާރު ކުރުން ބަދަލުގަ އަވަހަށް ޚުޠުބާ ފެށުމުގެ ކުރީގަ ތަޙިއްޔަތުލް މަސްޖިދު ކޮށް ނިންމުން އެއީ އެދެވިގެން ވާ ގޮތަކީ. އަދި ދެން ވަރަށް ކުރުކޮށް އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރީގަ ދަންނަވާނަން، އަންހެނުންނަށް މި އަންހެނުން ބަންގި ގޮވުމުގެ ޙުކުމް މި ވާހަކައިން އަޅުގަނޑު ނިންމާލާނަން. އަދި އޭރުން ބަންގީގެ ވާހަކަތައް ވެސް ގާތްގަނޑަކަށް ނިމިގެން ދާނެ. އަންހެނުންނަށް، އަންހެނުން ބަންގި ގޮވުން، އަންހެނުން ބަންގި ގޮވުން ނުޖެހޭނެ ކަމަށް، މާނައަކީ ބަންގި ގޮވުން އެއީ ފިރިހެނުންނަށް އޮތް ކަމެއް ކަމަށް ހުރިހާ ޢިލްމުވެރިން ވެސް އެއްބަސްވެވަޑައިގަންނަވާ. މާނައަކީ އަންހެނުންނަކަށް ބަންގި ގޮވާކަށް ނުއެއް ޖެހޭނެ. އެހެންނަމަވެސް އެމީހުން ބަންގި ގޮވާފިއްޔާ އެ ބަންގި އެއީ ޞައްޙަ ބަންގިއަކަށް ވާނެ ހެއްޔޭ؟ ނުވަތަ ބަންގި ގޮވާފިއްޔާ އެމީހުން އެ ބަންގި އެއީ އެމީހުންނަށް ޘަވާބު ލިބޭނެ ބަންގިއަކަށް ވާނެ ހެއްޔޭ؟ އަދި އެމީހުންގެ ހަމައެކަނި ހުސް އަންހެނުން ތިބޭ ތަނެއްގަ ބަންގި ގޮވުމާ ނުގޮވުމުން ރަނގަޅީ ގޮވުން ހެއްޔޭ ނުވަތަ ނޫން ހެއްޔޭ؟ މިކަމާ މެދު ޢިލްމުވެރިން ކޮންމެސް މިންވަރަކަށް ވިސްނަވާފަ ބޭބޭފުޅުންގެ މެދުގަ ވަރަށް ކުޑަ ދާއިރާއެއްގެ ތެރޭގަ ކޮންމެސް މިންވަރެއްގެ ތަފާތެއް ގެންގުޅުއްވަނީ. އަދި ހުރިހާ ޢިލްމުވެރިން ވެސް ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ހުރިހާ ޢިލްމުވެރިން ވެސް ދެކެވަޑައިގަންނަވާ ނުވަތަ ޖުމްހޫރު ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އަންހެނުންނަކީ ބަންގިވެސް ގޮވަން ޖެހޭނެ ބައެއް ނޫން، ޤަމަތްވެސް ދޭން ޖެހޭނެ ބައެއް ނޫން. މާނައަކީ އެމީހުންނަކަށް ބަންގި ގޮވާކަށް ނުޖެހޭނެ، ޤަމަތް ދޭކަށް ނުޖެހޭނެ. އެކަމުގެ ތަކްލީފެއް އެމީހުންގެ މައްޗަކަށް ނެތޭ. މާނައަކީ އެމީހުންގެ މައްޗަށް ޝަރުޢު ކުރެވިފައިވާ ކަމެއް ނޫނޭ ބަންގި ގޮވުމާ ޤަމަތް ދިނުމަކީ. އެއީ މީ ހަތަރު މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ. ހަތަރު މަޛްހަބު ކީކުރަންތޯ؟ ހަތަރު މަޛްހަބު ޙަނަފީ، މާލިކީ، ޝާފިޢީ، ޙަންބަލީ، އަދި ޡާހިރީ މަޛްހަބާ އަދި އެނޫންވެސް ބައެއް މަޛްހަބުތަކުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތަކީ އެއީ އަންހެނުންނަށް ބަންގިޔާ ޤަމަތަކީ އެއީ އަންހެނުންނަށް އޮތް ކަމެއް ނޫނޭ. ދެން އެކަމަކު ސުވާލަކީ އަންހެނުން ބަންގި ގޮވާފި، ޤަމަތް ދީފި، އެހެންވެއްޖިއްޔާ އެމީހުންގެ އެ ބަންގިޔާ އެ ޤަމަތާ އަހަރުމެން ބަލާގަންނަން ޖެހޭނެ ހެއްޔޭ؟ މާނައަކީ ފިރިހެނުން އަރާ މިސްކިތެއް، އަންހެނުން ވެސް އަރާ މިސްކިތެއް. އަންހެނަކު އައިސް ބަންގި ގޮވާލީ. ދެން އެހެންވެއްޖެ އަހަރުމެން މި ފިރިހެނަކު ލައްވާ އަލުން ބަންގި ގޮވާނީ ހޭ ނުވަތަ ނޫން ހެއްޔޭ؟ މިފަދަ ބައެއް މައުޟޫޢުތަކުގަ ޢިލްމުވެރިން ޚިލާފު ވަޑައިގަންނަވަނީ. އަދި މިސާލަކަށް އަންހެނަކު ބަންގި ގޮވާފި، އަންހެނަކު ޤަމަތް ދީފި. ދެން އެހެންވެއްޖާ ބަލަން ޖެހެނީ އޭނަ އެ ބަންގި ގޮވީ ޤަމަތް ދިނީ ފިރިހެނުންނާ އަންހެނުންނާ ބައިވެރިވާ ޖަމާޢަތަކަށް ހެއްޔޭ؟ އެހެންވެއްޖިއްޔާ ޖުމްހޫރު ވިދާޅުވަނީ އެ ބަންގިއަކީ އެއީ އެ ބަންގިއަށް ބަލަން ޖެހޭނެ އެއްޗެއް ނޫނޭ. އަދި އެ އަންހެނަކު އެ ބަންގި ގޮވީތީވެ އެއީ ބަންގި ގޮވުނީ ކަމަކަށް ނުވެސް ބެލެވޭނެ. އެމަ އަލުން ޖެހޭނީ ފިރިހެނަކު ލައްވާ ބަންގި ގޮވާށޭ. އަނެކެއް އަލުން ބަންގި ޖެހޭނީ އިޢާދަ ކުރަން. މީ ޖުމްހޫރު ދެކެވަޑައިގަންނަވާ ގޮތް. ޙަނަފީ މަޛްހަބުގެ ވެސް މާލިކީ، ޝާފިޢީ، ޙަންބަލީ، މި ހުރިހާ ހަތަރު މަޛްހަބުގެ ޢިލްމުވެރިން ޖުމްހޫރު ދެކެވަޑައިގަންނަވަނީ މިގޮތަށް. ދެން ހަމައެކަނި ބައެއް ވަރަށް އެކަހެރި ބައެއް ބޭބޭފުޅުން އެބަހުރި. އެ ބޭބޭފުޅުން ވިދާޅުވަނީ އެ އަންހެން މީހާ ގޮވި ބަންގި އެއީ ބަންގިއެއް ކަމުގަ ބެލެވިދާނެ. އެކަމަކު ދަންނަވަންތޯ، މި އެއީ ބަންގިއެއް ކަމުގަ ބެލެވިދާނެ، ދެން އަލުން ބަންގި އިޢާދަ ކުރުމުގެ ބޭނުމެއް ނެތޭ. އެހެން ވިދާޅުވާ ބޭފުޅުން ވެސް ވިދާޅުވަނީ އެ އަންހެން މީހާ އެކުރީ އެއީ ފާފައެއް ކަމަށް ނިންމަވާފަ. އޭގެތެރޭގަ އަލްއިމާމް އަލްކާސާނީ ރަޙިމަހުﷲ، އެއީ ބަދާއިޢުއް ޞަނާޢިގެ މުއައްލިފް، އޭނަ ވިދާޅުވާ ގޮތުގަ އެ ފިރިހެނުންނާ އަންހެނުންނާ ތިބޭ ޖަމާޢަތަކަށް އަންހެނަކު އައިސް ބަންގި ގޮވައިގެން ނުވާނެ. އޭނަގެ އަޑު އެތާނގަ އުފުލާ ބަންގި ގޮވައިގެން ނުވާނެ. އޭނަ އެކަން ކުރިކަމުގަ ވާނަމަ އެ ކުރީ ކުށެއް. އޭނަ ކުރީ އިސާއާއެއް، ކުށެއް. އެކަމަކު ވެސް އޭނަ ވިދާޅުވަނީ، މި ޙަނަފީ މަޛްހަބުގެ ހުރިހާ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުން އޭނަ ވިދާޅުވަނީ، އެ އަންހެން މީހާ ކުރީ ކުށެއްކަމުގަ ވާއިރުވެސް ދެން ކޮންމެހެން ބަންގި ނުގޮވާ، އޭނަ އެ ގޮވި ބަންގިއަކީ އެއީ ބަންގި ކަމުގަ ބަލާފަ ނިންމިދާނެ. އެކަމަކު އެހެން ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ބަންގި ހަމަ ޖެހޭނީ އަލުން އިޢާދަ ކުރާށޭ. ދެން އޮތް ސުވާލަކީ، އަންހެނުން ބަންގި ގޮވާފި ޤަމަތް ދީފި. އޭނަ މިކަން މިކުރީ ހަމައެކަނި އަންހެނުންގެ ޖަމާޢަތަކަށް، ފިރިހެނުން އަންނަ ޖަމާޢަތެއް ނޫން. ހަމައެކަނި އަންހެނުންގެ ޖަމާޢަތަކަށް ނުވަތަ ހަމަ އެ އަންހެން މީހާ އެކަނި އަމިއްލަ ނަފްސަށްޓަކާ. އެހެންވެއްޖިއްޔާ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ޙާލަތުގަ އޭނަގެ ނަމާދު ޞައްޙައޭ، އަދި އޭނަގެ ބަންގިވެސް ޞައްޙައޭ، އެކަމަކު އޭނަ އެކުރީ ކުށެކޭ. އަދި ވިސްނާވަޑައިގަންނަވާ، ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ، އަންހެނަކު އޭނަ މި ބަންގި ގޮވީ ހަމައެކަނި އަންހެނުންގެ ޖަމާޢަތަކަށްޓަކާ، ނުވަތަ އޭނަގެ އަމިއްލަ ނަފްސަށްޓަކާ. އެ ޙާލަތުގަ އެބޭފުޅުން ވިދާޅުވަނީ އޭނަގެ ނަމާދުވެސް ޞައްޙައޭ، އޭނަގެ ބަންގިވެސް ރަނގަޅޭ، އެހެންނަމަވެސް އޭނަ އެކުރީ ކުށެކޭ. މާނައަކީ އަލުން ބަންގިއެއް ގޮވާކަށް ނުޖެހޭނެ. މީ އެއް ރައުޔު. އަނެއް ރައުޔަކީ، ބަންގި ގޮވާކަށް ނުޖެހޭނެ، އެކަމަކު ޤަމަތް ދިނުން އެއީ ރަނގަޅު ކަމެކޭ. ކޮން ޙާލަތެއްގަތޯ ޤަމަތް ދިނުން ރަނގަޅުވަނީ؟ ހަމައެކަނި ހުސް އަންހެނުން ތިބޭ ޖަމާޢަތެއްގަ، ނުވަތަ އަންހެން މީހާ އޭނަ އަމިއްލަ ނަފްސަށްޓަކާ. މި ދެވަނަ ރައުޔު. ހަމައެކަނި ޤަމަތް ދިނުން އެއީ ރަނގަޅޭ، އެކަމަކު ބަންގި ގޮވައިގެން ނުވާނެ. އެ ކީއްވެގެންތޯ؟ ބަންގި އެއީ އަޑު ހަރުކޮށް ގޮވާ އެއްޗަކަށް ވާތީވެ. ދެން ޤަމަތް ދިނުން ރަނގަޅޭ ވިދާޅުވާ ބޭފުޅުން ވެސް ވިދާޅުވަނީ އެކަމަކު ޝަރުޠެއްގެ މަތިން. އެއީ އޭނަގެ އަޑު ތިރިކޮށް، މާނައަކީ އެއްގޮތަކަށް ވެސް އަޑު ބޭރުކުރުމަކާ ނުލާ، ނުވަތަ މާނައަކީ އެ ޖަމާޢަތުގަ ތިބި މީހުން ފަހަނައަޅާ އެހެން މީސް މީހުންނަށް އަޑު ނީވޭ ފަދަ ގޮތަކަށް މަޑުމަޑުން ޤަމަތް ދީފިއްޔާ، އެ ޤަމަތް ދިނުން ރަނގަޅޭ، އެކަމަކު އެގޮތަށް ވެސް ބަންގި ގޮވައިގެން ނުވާނެ. ތިންވަނަ ރައުޔަކީ، ހުސް އަންހެނުންގެ ޖަމާޢަތެއް ތިބެއްޖެޔާ ނުވަތަ އަންހެނަކު އޭނަ އަމިއްލަ ނަފްސަށް ނަމާދު ކުރާއިރުގަ އެ ޙާލަތުގަ އޭނަ ބަންގި ގޮވުން ވެސް އެއީ ރަނގަޅު ކަމެކޭ، ޤަމަތް ދިނުން ވެސް އެއީ ރަނގަޅު ކަމެކޭ. އެކަމަކު މި ދެކަންތައް ވެސް ރަނގަޅުވަނީ ބޭފުޅުން ވިދާޅުވަނީ ޝަރުޠެއްގެ މަތިންނޭ، އެއީ އޭނަ އަޑު އުފުލުމަކާ ނުލާ އެކަންތައް ކުރުމެންނޭ. އަޑު އުފުލުމަކާ ނުލާ އެކަންތައް ކުރުން މާނައަކީ އެ އަންހެނާގެ އެކީ ޙާޟިރުވެ ތިބި އަންހެނުން ފިޔަވާ ދެން އިތުރު އެހެން މީހަކަށް ނީވޭ ފަދައިން މަޑުމަޑުން އެކަން ކުރަން ޖެހޭނެ. މީ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. ދެން ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އަންހެނުން އެމީހުންގެ އަމިއްލަ ޖަމާޢަތް ހަދާ ކަމުގަ ވާނަމަ، އެމީހުންނަށް ހަމަ މިދެންނެވި ފަދައިން ބަންގި ގޮވުން ވެސް އެބައިން، އެކަމަކު ކުރިން ދެންނެވި ފަދައިން ފިރިހެނުންނަށް ނީވޭ ފަދަ ގޮތަކަށް އަދި ޤަމަތް ދިނުން ވެސް އެބައިން. ބޭފުޅުން ވިދާޅުވަނީ، މިގޮތަށް ވިދާޅުވާ ބޭފުޅުންގެ ދަލީލަކީ، ބަންގި ގޮވުމަށްޓަކާ ނުވަތަ ޤަމަތް ދިނުމަށްޓަކާ އައިސްފައިވާ ދަލީލުތަކަކީ އެއީ ހުޅުވިފައިވާ އެންމެންނަށް ވެސް އޮތް ދަލީލުތަކެކޭ، އެއީ ހަމައެކަނި ފިރިހެނުންނަށް ޚާއްޞަ ދަލީލުތަކެއް ނޫނޭ. އެހެންވީމަ އެ ދަލީލުތަކަކީ އެއީ އަންހެނުންނަށް ވެސް ބަންގި ގޮވުމަށް އަދި ޤަމަތް ދިނުމަށް އޮތް ދަލީލުތަކެކޭ. އެކަމަކު އެމީހުން މިކަން ކުރަން ޖެހެނީ އެމީހުން އެމީހުންގެ މެދުގައި، އަންހެނުން އަންހެނުންގެ މެދުގައި، އެގޮތަށް ފިރިހެނުން ނެތް ތަނެއްގަ އަދި ފިރިހެނުންނަށް މީ އެކަމަނުންގެ އަޑު ނުފޯރާ ފަދަ ގޮތަކަށޭ. ކޮންމެއަކަސް ވަރަށް ކުރުކޮށް ތަފްޞީލެއް ދާކަމުގަ ވާނަމަ، ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އަންހެނުންނަކަށް، ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، "ليس على النساء أذان ولا إقامة ولا يشرعان لهن ولا يسنان." ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ބަންގި ގޮވުމަކީ އަދި ޤަމަތް ދިނުމަކީ އަންހެނުންނަށް އޮތް ކަމެއް ނޫނޭ، އަންހެނުންނަށް ޝަރުޢު ކުރެވިފައިވާ ކަމެއް ނޫނޭ، އެމީހުންނަށްޓަކާ ސުންނަތް ވެސް ކަމެއް ނޫނޭ. އަދި އެމީހުން އެއީ ވަރިހަމައޭ، އެމީހުން ފިރިހެނުން ތިބި ޖަމާޢަތެއްގަ ކަން ކުރި ކަމުގަ ވެސް، އަންހެނުން ތިބި ޖަމާޢަތެއްގަ ކަން ކުރި ކަމުގަ ވެސް، ނުވަތަ ހަމައެކަނި އެމީހާ އަމިއްލަ ނަފްސަށްޓަކާ ކަން ކުރި ކަމުގަ ވެސް، އެއީ އޮތް ކަމެއް ވެސް ނޫނޭ، ކުރަންޖެހޭ ކަމެއް ނޫނޭ، އަދި ސުންނަތް ކަމެއް ވެސް ނޫނޭ. މާލިކީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، "ليس على النساء أذان ولا إقامة بل يكره." މާލިކީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ބަންގި ގޮވުމާ ޤަމަތް ދިނުމަކީ އެއީ އަންހެނުންނަށް އޮތް ކަމެއް ނޫނޭ. އަދި ކީއްހެއްޔޭ؟ އެއީ އެމީހުންނަށްޓަކާ މަކުރޫހަ ކަމެކޭ. ދެން ވިދާޅުވަނީ، "الأذان للمرأة بل يكره الأذان للمرأة والكراهة عندهم تحمل على المنع." ބޭފުޅުން ވިދާޅުވަނީ، ބަންގި ގޮވުން އެއީ މަކުރޫހަ ކަމެކޭ. ދެން މާލިކީ މަޛްހަބުގެ ޢިލްމުވެރިން މިހެން ވިދާޅުވެފައި ބޭފުޅުން ޝަރަޙަކޮށްދެއްވަނީ، މަކުރޫހަ ކަމެކޭ ބުނެވިއްޖެޔާ މިތާނގެ މާނަޔަކީ އެމީހުން އެކަން ކުރުމުން މަނާ ކުރުވަން ޖެހޭނެ. އެކަމަކު، މާލިކީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެކަނބަލުން އަމިއްލަޔަށް ޖަމާޢަތް ހަދާއިރުގަ، އަޑު ތިރިކުރުމާ އެކީގަ، އަޑު ބޭރުކުރުމަކާ ނުލާ، އެމީހުންގެ މެދުގަ އެކަނި އަޑު އިވޭވަރަށް ޤަމަތް ދިނުމަކީ އެއީ ރަނގަޅު ކަމެކޭ. ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން މި ވިދާޅުވަނީ، މި ކަމުގަ މި ފުޅާކޮށް ތަނަވަސްކޮށް މި ޙުކުމް ގެންނަވާ ބޭފުޅުން ވިދާޅުވަނީ، މުއައްޒިނަކީ، ބަންގި ގޮވާ މީހަކީ އަބަދުވެސް އެއީ ފިރިހެނެއް ކަމުގަ ވުން އެއީ ޝަރުޠެއް ޝާފިޢީ މަޛްހަބުގަ. އެހެންވީމާ އެބޭފުޅުން ވިދާޅުވަނީ، އަންހެނުންނަށް އޮތް ކަމެއް ނޫނޭ ބަންގި ގޮވުމާ ޤަމަތް ދިނުމަކީ. އަދި އަންހެނުން ބަންގި، ފިރިހެނުންގެ ޖަމާޢަތެއް ހިމެނޭ ތަނެއްގަ އަންހެނަކު ބަންގި ގޮވިކަމުގަ ވިޔަސް އެ ބަންގި ޞައްޙަވެސް ނުވާނެ. އަދި އެ ބަންގި ގޮވުން އޭނައަށްޓަކާ ހުއްދަވެސް ނުވާނެ. އެކަމަކު އަންހެނުންގެ ޖަމާޢަތެއްގަ، އަންހެނުން އެކަނި ތިބޭ ޖަމާޢަތެއްގަ، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ކުރިން ދެންނެވި ފަދައިން އެންމެ ތަނަވަސްކޮށް މިކަމުގަ ބައްލަވާ ބޭފުޅުން ވިދާޅުވަނީ ތިން ރައުޔެއް އެބައޮތޭ. ހަމައެކަނި އަންހެނުންނަށްޓަކާ ބަންގި ގޮވާ ޤަމަތް ދިނުން. ހަމައެކަނި އަންހެނުން ތިބޭ ޖަމާޢަތެއްގަ އެކަން ކުރުމަށް ބަލާއިރުގަ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ އެމީހުންގެ މެދު، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ މެދުގަ ތިން ރައުޔެއް އެބައޮތޭ. ފުރަތަމަ ރައުޔަކީ ބަންގިވެސް އަދި، ފުރަތަމަ ރައުޔަކީ އެކަނބަލުންނަށްޓަކާ ޤަމަތް ދިނުން އެއީ މުސްތަޙައްބު ކަމެކޭ، އެކަމަކު ބަންގި ގޮވުން އެއީ މުސްތަޙައްބު ކަމެއް ނޫނޭ. ދެން ދެވަނަ، ފުރަތަމަ ރައުޔުގަ މިއޮންނަނީ ބަންގި ގޮވުން އެއީ މުސްތަޙައްބު ކަމެއް ނޫނޭ، އެކަމަކު ޤަމަތް ދިނުން އެއީ މުސްތަޙައްބު ކަމެކޭ. ދެން އެކަމަކު ބަންގި ގޮވާފިއްޔާ، ބަންގި ގޮވިއިރުގަ އޭނަ އަޑު އުފުލުމަކާ ނުލާ ބަންގި ގޮވައި، އެހެން ވެއްޖިއްޔާ އޭގަ މަކުރޫހަ ކަމެއް ނުހިމެނޭ. މީ ފުރަތަމަ ރައުޔު. ދެވަނަ ރައުޔުގަ މި ބުނަނީ ޝާފިޢީ މަޛްހަބުގެ ދެވަނަ ރައުޔު. ބޭފުޅުން ވިދާޅުވަނީ ބަންގި ވެސް ޤަމަތެއް ވެސް ގޮވުމެއް އެކަނބަލުންނަށްޓަކައެއް ނުވޭ. ތިންވަނަ ރައުޔުގަ މި ބުނަނީ ބަންގި ވެސް ޤަމަތް ވެސް މި ދެކަންތައް ވެސް ކުރުން އެއީ އެކަނބަލުންނަށްޓަކާ މުސްތަޙައްބު ކަމެކޭ. އެކަމަކު އެއީ އެކަނބަލުންގެ އަޑު އުފުލުމަކާ ނުލައި، އެއީ އެކަނބަލުންގެ ޖަމާޢަތް، އަންހެނުންގެ ޖަމާޢަތް ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޑު ނީވޭ ފަދައިން އަޑުމަޑުން އެކަން ކުރުމޭ. މީ ޝާފިޢީ މަޛްހަބުގެ ރައުޔު. ޙަންބަލީ މަޛްހަބުގެ ރައުޔަކީ، لا يشرع الأذان ولا الإقامة للنساء. ބަންގިވެސް އަދި ޤަމަތްވެސް އެއީ އަންހެނުންޓަކާ ޝަރުޢު ކުރެވިފައިވާ ކަމެއް ނޫނޭ. އެކަމަކު، ޙަންބަލީ މަޛްހަބުގެ ވެސް ތަފްޞީލަށް ދާއިރުގަ އެބޭފުޅުން ވިދާޅުވަނީ އެއީ އަންހެނުންޓަކާ ޝަރުޢު ކުރެވިފައިވާ ކަމެއް ނޫނޭ. އެކަމަކު، މި ބޭބޭފުޅުންގެ މެދުގަ އަދި އިތުރު ހަތަރު ރައުޔެއް އެބައޮތް. އެ ރައުޔުތަކުގެ ތެރޭގަ މިއޮންނަނީ އެ އަންހެނުންނަށް އެކަނި އެކަން ކުރާ ކަމުގަ ވާނަމަ، އަންހެނުންގެ ޖަމާޢަތެއްގެ ތެރޭގަ އަންހެނުންނަށް އެކަނި އަޑުއިވޭވަރަށް އެކަން ކުރާ ކަމުގަ ވާނަމަ، އެ ރައުޔަކީ އެއީ ހުއްދައެއް. ހުއްދައެއް މާނަޔަކީ ސުންނަތެއް ވެސް ނޫން، އެކަމަކު ހުއްދައެއް. ކުރުމާ ނުކުރުމާ ހަމަހަމަ. އަނެއް ރައުޔަކީ އެކަނބަލުންނަށް ޤަމަތް ދިނުން ހުއްދައެއް، އެކަމަކު ޤަމަތް ދިނުން މުސްތަޙައްބު ކަމެކޭ، އެކަމަކު ބަންގި ގޮވުން އެއީ މުސްތަޙައްބު ކަމެއް ނޫނޭ. ތިންވަނަ ރައުޔަކީ އެކަނބަލުންނަށްޓަކާ އަދި އަޑު ތިރިކޮށް، ނުވަތަ އަޑު މަޑުކޮށްގެން، އެހެން މީހަކަށް ނީވޭ ފަދައިން ބަންގިވެސް ޤަމަތްވެސް ދިނުން އެއީ މުސްތަޙައްބު ކަމެކޭ. އަދި މި ޙަންބަލީ މަޛްހަބުގެ ރައުޔުތައް. ދެން ބަންގި ދޫކޮށްފަ ނަމާދުގެ ޝަރުޠުތަކުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ދާނެ އިރާދަކުރެއްވިއްޔާ. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين، والحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.